މި މެޗް ފެށުމުގެ ކުރިން ދެ ޓީމާ ސަލާންކޮށްދެއްވުން އެދި، އެފްއޭއެމް ސީނިއާ ވައިސް ޕްރެޒިޑެންޓް އަލްފާޟިލް އަލީ އިބްރާހިމް އަދި އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީ އަޙްމަދު ޒަރީރަށް އެދި ދަންނަވަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ ޤައުމީ ސަލާމަށް އެންމެހާ ބޭފުޅުން ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. އެއްކޮށް. އަދި މުބާރާތުގެ ފައިނަލްގަ މާޒިޔާއާ ނިއު ރޭޑިއަންޓް ބައްދަލު ކުރާއިރު، 18 އަހަރުގެ މެދުކެނޑުމަކަށްފަހު އަޅުގަނޑުމެންނަށް ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތް ފެނިގެން މިދަނީ. އެފަހުން 2008 ވަނަ އަހަރު މުބާރާތް ކުޅެވިގެން ދިޔައިރު، އެފަހަރުގެ ޗެމްޕިއަނުންނަކީ ނިއު ރޭޑިއަންޓް. 18 އަހަރު ފަހުން އެ ތަށި އަނެއްކާވެސް ދިފާއުކުރަން ނިއު ރޭޑިއަންޓް މިއަދު ނިކުންނައިރު، މި މާޒިޔާ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ ވާދަކުރާ ދެވަނަ ފަހަރު. 1999 ވަނަ އަހަރު މާޒިޔާ ދެވަނަ ޑިވިޝަންގެ ޓީމެއްގެ ގޮތުގަ އެންމެ ފުރަތަމަ ކަޕް ވިނާސް ކަޕްގަ ވާދަކޮށްފަ މިވަނީ. ފުރަތަމަ ޑިވިޝަންގެ ގަދަ ބާރެއްގެ ގޮތުގަ މިފަހަރު މުބާރާތުގެ ތަށި ފުރަތަމަ ފަހަރަށް އުފުލާލުމަށްޓަކާ މުބާރާތުގެ އެންމެ ވާދަވެރި އެއް ޓީމާ ދެކޮޅަށް މާޒިޔާ މި ނިކުންނަނީ. މިއަދުގެ މެޗްގެ ކޮމެންޓްރީގަ އަޅުމެންނާ އެއްކޮށް އަޅުމެންގެ އެނަލިސްޓް ޓީމުން އަޙްމަދު ފައްރާ ބައިވެރިވަމުންދާނެ. ފައްރާ، މި މެޗަށް ބަލާލާއިރު، މިހާރު ދިވެހި ފުޓުބޯޅައިގެ އެންމެ ވާދަވެރި ދެ ޓީމުގެ ކުރިމަތިލުން ހަމަ ވަރަށް ވާދަވެރި މެޗެއް، ފައިނަލް މެޗެއް. އަޅުމެންނަށް ހަމަ މި ސީޒަންގަ މި ދެ ޓީމު ކުޅުނު މެޗުތައް ވެސް ހަމަ ވަރަށް ވާދަވެރިކޮށް ދިޔަތަން ފެނިގެން މިދަނީ. ފައިނަލް މެޗަކާ އަޅާ ބަލާއިރު ކޮންކަހަލަ ކުޅުމެއް ފެންނާނެ ކަމަށްބާ އުއްމީދު ކުރަނީ؟ ކޮންކަހަލަ މެޗަކަށް ވާނެ ކަމަށްބާ؟ އާދެ، ހަމަ މި ނިއު ރޭޑިއަންޓު އަދި މާޒިޔާ މި ސީޒަނުގަ ފެނިގެން މިދަނީ ހަމަ ރާއްޖެ ފުޓުބޯޅައިގެ އެންމެ ވަރުގަދަ ދެ ސްކޮޑުގެ ގޮތުގަ. ދެން ނިމިގެން ދިޔަ މެޗުތަކުން ވެސް އެކަންތައް ފެނިގެން ގޮސް. ދެން ރާއްޖޭގެ ހަމަ އެންމެ އެކްސްޕީރިއަންސް ޕްލޭޔަރުން ތިބި ދެ ޓީމެއް އަޅުގަނޑު ދަންނާނެ މި ވަގުތު. ފުދޭވަރަކަށް ރަނގަޅު ހަމަ ފޮރިން ޕްލޭޔަރުންތަކަކާ އެކީގަ ދެ ޓީމުވެސް ނުކުމެގެން މެޗަށް މިއަދާ މި ކުރިމަތިލަނީ. ވަރަށް ރަނގަޅު ހަމަ އެޓޭކިން މި ކޮމްޕެޓިޓިވް ފައިނަލެއް ބަލާ ހިތްވާ ކަހަލަ ހަމަ ފައިނަލެއް ފެނިގެން ދާނެ އަޅުގަނޑު ދަންނަވަން. މާޒިޔާއާ ނިއު ރޭޑިއަންޓް މިދިޔަ ސީޒަން އަދި މި ސީޒަން އެއްކޮށް އެންމެ ފަހުން ކުޅުނު ހަތަރު މެޗަށް ބަލާލިކަމުގަ ވީނަމަ، އެ ހަތަރު މެޗު ވެސް 90 މިނިޓުގެ ކުޅުން ހަމަވިއިރު ނިމިގެން ގޮސް މިވަނީ އެއްވަރުވެގެން. އޭގެ ތެރެއިން ދެ މެޗު ޕެނަލްޓީ ޝޫޓްއައުޓަށް ދާން ޖެހުނީ. ދެ މެޗު ވެސް މާޒިޔާއިން ކުރި ހޯދާ މިވަނީ. އެއީ މިފަހަރުގެ ސީޒަން ހުޅުވުމުގެ ގޮތުން ކުޅެވުނު ޗެރިޓީ ޝީލްޑް މެޗު. 3-3ކުން އެއްވަރުވެގެން ނިމުމާއެކު ޕެނަލްޓީގަ މާޒިޔާ ނިއުރޭޑިއަންޓްގެ މައްޗަށް ކުރި ހޯދައިގެން އަދި މި ސީޒަންގެ ފުރަތަމަ ތަށި ޗެރިޓީ ޝީލްޑް މާޒިޔާއިން ކާމިޔާބުކޮށްފަ މިވަނީ. އަނެއްކޮޅު ނިއުރޭޑިއަންޓް މިފަހަރުގެ މުބާރާތާ ކުރިމަތިލީ ޓީމު މިދިޔަ ސީޒަނަށްވުރެ ވަރުގަދަކޮށް އިތުރު ކުޅުންތެރިންނާ އެއްކޮށް ޓްރާންސްފާ މާކެޓުގަ ރަނގަޅު މަސައްކަތްތަކެއް ކޮށްގެން ސީޒަންގެ ހުރިހާ ތައްޓެއް އެއީ އެ ޓީމުގެ އަމާޒު ކަމުގަ ސީޒަން ފެށުމުގެ ކުރިން ހަމަ ގައިމުވެސް ހަދާފަ މިވަނީ. އެ ޓާގެޓަށް ހާސިލްވުމަށްޓަކާ މިފަހަރު ފުރަތަމަ މުބާރާތް، ފުރަތަމަ ތަށި ކޮން ޓީމެއްތޯ އިނގެން ދާނީ. މެޗަށް ފަހު ވަރަށް ވާދަވެރި، ވަކިކޮޅަކަށް ބުރަ ނުވެވޭހާ ވާދަވެރި ދެ ޓީމެއް ދަންނަވަން ޖެހޭނީ. ނިއުރޭޑިއަންޓު މެޗްގެ ކުޅުން ފަށަން ބޯޅަ ކާރީގަ ސިލްވާ މަޑުކޮށްލާ މިހުރީ. ވިލިޓީ މިދިޔަ ސީޒަންގެ ޓީމްގެ މެދުތެރޭގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިއެއް. އަނެއްކޮޅުން ހަމްދާން މިފަހަރު ސީޒަނަށް ވިކްޓްރީން ނިއުރޭޑިއަންޓާ ގުޅުނު ކުޅުންތެރިއެއް. ލޫތު ކުރިއަށް ދެން ޖައްސާލި ބޯޅަ ރަޒާން ފައިގަ ޖެހިލާ މިފަހަރު އެއްލުމަކަށް ބޭރަށް މިދިޔަ. އައިހަމް ބޯޅަ އަވަސްކޮށްފަ އެއްލަން މަސައްކަތް ކުރަން އުޅުނީ ނަމަވެސް ޑިލޭ ކޮށްލާ ޝިފާޒާ ހަވާލު މިކުރީ. ވަރަށް މި ދެ ޓީމްގެ ކުރިމަތިލުމެއް މި އެންމެ ފަހުން ވެސް އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ ހަމަ ކަޕް ވިނާސް ކަޕްގަ މާބޮޑު ގެއްލޭނެ އެއްޗެއް ލިބޭނެ އެއްޗެއް ވެސް ނެތްކަންނޭނގެ މެޗާ މި ދެ ޓީމް ވެސް ކުރިމަތިލި. ވަރަށް ބާރު ޗޭންޖްތަކަކާއެކު އެ މެޗާ ކުރިމަތިލީ ވެސް. އޭގެން މި މެޗާ އަންނައިރު އެއްވެސް އެއްޗެއް ދެ ޓީމުން ކުރެ އެއްވެސް ޓީމަކަށް ހޯދޭނެ ބާ؟ ނުވަތަ އެއީ ހަމަ މި މެޗާ ކައުންޓު ނުކުރާނެ މެޗެއް ބާ؟ ނޫނޭ ރިމާ، ހަމަ އަޅުގަނޑު ދަންނަވާނީ މި ދެ ޓީމު ވެސް ފައިނަލަށް ގޮސްދިނުމާއެކީގަ ދެ ޓީމުގެ ކޯޗުންނަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ މި ލިބުނީ ފައިނަލްގެ ކުރިން ބޭނުން ނުކޮށް ގިނަ މިނެޓު ކުޅެން ނުލިބި، އަނެއް ދަނޑުމަތީ ގިނަ ވަގުތު ބޭނުން ނުކޮށް ތިބި ކުޅުންތެރިންގެ ކޮލިޓީ ބަލާލަން ވަރަށް ރަނގަޅު މެޗެއް ކަންނޭނގެ ދެ ޓީމު ކޯޗުން ވެސް ލިބިގެން ގޮއްސަ މިވަނީ. ޑޮރިއަލްޓަން މިފަހަރު ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލާ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ ޝިފާޒް މުޅިން ހުސްކޮށް ހުރެ ބޯޅަ ދިފާއު މިކުރީ. މިފަހަރު ނިއުރޭޑިއަންޓަށް ގެނައި ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ހައި ޕްރޮފައިލް އެއް ކުޅުންތެރިއެއް ގޮތުގަ ޑޮރިއަލްޓަން ފާހަގަކޮށްލަން ޖެހޭނެ. ސަރަހައްދީ ގައުމުތަކުގައި ވެސް ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް ހޯދާފަ ކުޅުންތެރިއެއް. މިފަހަރު ނިއުރޭޑިއަންޓާ ގުޅުނު ގޮތަށް ވެސް ގޯލާ ވަރަށް ރައްޓެހި ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭނެ. ގިނަ ގޯލްތަކެއް މިހާތަނަށް އައިރު ވެސް ނިއުރޭޑިއަންޓް ޓީމަށް ކާމިޔާބު ކޮށްދީފަ ޑޮރިއަލްޓަން މިވަނީ. ސިލްވާ ކޯނާ ނަގާދޭނީ. ފަހަތުން މިފަހަރު ނެމަންޖާ ބޯޅަ ދިފާއުކުރަނީ. އަނެއްކޮޅުން ބޯޅަ ހިފަން ކުރިއަށް ދެވޭތޯ ފާސިރު މަސައްކަތް ކުރި. ލޫތު ބޯޅަ ހޯދަން މަސައްކަތް ކުރަނީ. އަދިވެސް ފާސިރު. ފާސިރު ގޯލް ކުރިމައްޗަށް ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ އައިސަމް ބުރަކަށީގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. އަލީ ފާސިރު ކޯނަރ ނަގާދޭން ދާނީ. އެއްކޮށް ހަމްދާނުއާ ނިޒާމްއާ ދެ ކުޅުންތެރިން ވެސް ކޯނަރަށް ކުރިއަށް މިއެރީ. ފާސިރު ނަގާދިން ކޯނަރ. ބޭރުމުގެ ކުރިން އައިހަމް ކުޅުމުގެ ތެރެއަށް ބޯޅަ މިގެނައީ. ނިޒާމް ކާރިން ބީޓުކޮށްލާ އައިހަމް ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލާ ކުރިއަށް ލޫތަށް. ލޫތު އެއްފަހަރު. އިއްބެ. އިބްރާހިމް މަހުދީ. އިލާން. އިލާން ކޮންޓްރޯލް ކޮށްލާ އިލާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވައްދާލައިގެން މެޗުގެ ހަތަރުވަނަ މިނެޓުގަ އިލާން މާޒިޔާ ލީޑު މި ނަގާދިނީ. ނިއުރޭޑިއަންޓްގެ ކޯނަރ ކައުންޓާގަ އައިހަމް ފުރަތަމަ ބޯޅަ ނެގީ ނަގާފަ ލޫތު. ލޫތު ޖައްސާލީ އިއްބެ، އިއްބެ އެއްފަހަރު ނަގާދިން ބޯޅައެއް. އިލާން ކޮންޓްރޯލް ކޮށްލި ފުރަތަމަ ޓަޗު، ދެވަނަ ޓަޗު ފުރޮޅާލީ ކީޕަރު ކާރިން ގޯލްގެ ތިރީ ކަނަށް. އިލާންގެ ވަރަށް ފުރިހަމަ ނިންމާލުމެއް، މާޒިޔާގެ ވަރަށް ފުރިހަމަ ކައުންޓަ އެޓޭކެއް ފެނިގެން މިދިޔައީ. ފަރަށް ކީކޭ ބާ ބުނާ؟ އާދެ، ހަމަ ނިމާ ފެނިގެން މިދިޔައީ ވަރަށް ކްލެސިކޯ ކައުންޓަ އެޓޭކުގެ މޮޅު ގޯލެކޭ އަޅުގަނޑު ދަންނަވާ. ވަރަށް މޮޅު ޓީމް ގޯލެއް ފެނިގެން މިދިޔައީ. ހަމަ ކޯނަރެއް ޑިފެންސް ކުރުމަށްފަހު އައިހަމްގެ ފަރާތުން މޮޅު ޕާހެއް މެދަށް ވައްދާލާ ސާނޭ ވެސް ހަމަ ލޭއޯފެއް ވަރަށް ރީތި އެއް ޓަޗުން ބާންދާތަން ފެނިގެން ދިޔައީ ފޭދޫ އިއްބެއަށް. ދެން ފޭދޫ އިބްރާހިމް ހަމަ ވަރަށް ރީއްޗަށް އެތެރެއަށް މި ބަލާލާ ވަން ޓަޗުން ބޯޅަ އެތެރެއަށް ކަނޑާއެތަން ފެނިގެން މިދިޔައީ. އިލާންގެ ފިނިޝިން ހަމަ އެއްވަނަ. ދެން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ހަމަ މީގަ މިދިޔައީ ވަރަށް ހަމަ ކްލެސިކް ވަރަށް މޮޅު ގޯލެކޭ ދަންނަވާނެ. ވަރަށް ރީތި ގޯލެކޭ އަޅުގަނޑު ދަންނަވާނެ. އިލާނުގެ ވަރަށް ފުރިހަމަ ނިންމާލުމެއް. މި ސީޒަންގަ ހަމަ އިލާނަށް ވަރަށް ބޮޑު ޒިންމާއެއް މާޒިޔާއިން ހަވާލުކޮށްފަ ފަށަން މިއޮތީ. ހަމަ ޓީމްގެ ލީޑިން ސްޓްރައިކަރގެ ރޯލް އަދާކުރަން ޖެހިފަ. ހާއްސަކޮށް ގެނައި ބިދޭސީ ކުޅުންތެރިޔާގެ ބަދަލުގަ އިލާން ހަމަ މުހިއްމު މެޗުތަކަށް ފަށައިގެން ކުޅެމުން ދާތަން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. އަދި ހަމަ ރިމާ އިލާންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ހަމަ މި އެކްސްޕެކްޓޭޝަނާ އެއްވަރުގެ ކުޅުމެއް ފެނިގެން އެބަ ދޭ ކަންނޭނގެ. އަނެއް އިލާން ރިޕްލޭސް ކުރަން ބޭނުންވެއްޖެ ކަމުގަ ވެއްޖިޔާ، ފޮރިން ސްޓްރައިކަރެއް ވެއްޖިޔާ ވަރަށް މޮޅުވާން އެބަ ޖެހޭ ކަންނޭނގެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އޭޖުގަ މި ރާއްޖޭގަ މިވަގުތު ހުރި އެންމެ މޮޅު އެއް ނަމްބަ ނައިންއޭ ދަންނަވާނީ. ހަމަ ގައުމީ ޓީމަށް ވެސް ހަމަ ފުރުސަތު ހައްގު ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާނީ. ލޫތު ބޯޅަ ހިފައިގެން ގޯލް ކުރިމައްޗަށް ނަގާދޭން މި ފަހަރުވެސް މަސައްކަތް ކުރި ބޯޅަ ފަހަތުން ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ދިފާއު މި ކުރީ. ނެމާންޖާ ފަހަތުން ބޯޅަ މި ނެގީ. އިއްބެ ވެސް މާ ރަނގަޅަށް ބޯޅަ ކޮންޓްރޯލް ކޮށްލެވޭ ގޮތެއް ނުވި. ސިލްވާ. އީތަން، އީތަން ކާރީގަ ހައިޝަމް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. ހައިޝަމް އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. އަރިމަތިން ބޯޅަ އެއްލަން ދާނީ ސުވެން. ފުދޭވަރަކަށް ދުރަށް އެއްލާ ކުޅުންތެރި މިހާކަން އެހިސާބުން ލިބޭ އެއްލުންތަކުގެ ގިނަ ފަހަރަށް ގޯލް އޭރިއާ ތެރެއަށް އެއްލާތަން ފެންނަމުން މިދަނީ. މިފަހަރުވެސް އެގޮތަށް މަސައްކަތް ކުރާތަން ފެންނަމުން މިދަނީ. ގޯލް އޭރިއާ ތެރެއަށް. ބިލިޓީ ޖައްސާ ބޯޅަ ޑޮރިއެލްޓަން ކޮންޓްރޯލް ކުރޭތޯ މަސައްކަތް ކުރި ތަނުން ނެމާންޏާ ބޯޅަ ދިފާއު މިކުރީ. ނިޒާމް އިލާން ކާރިން ބީޓު ކޮށްލާ ބޯޅަ ހިފައިގެން އެތެރެއަށް ވަންނަ މަސައްކަތް މިކުރަނީ. ނިކޮލާ އެތަނުން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. ސުވެން ގޯލް ކުރިމައްޗަށް ހިއްލާލަދިން ބޯޅަ ޑޮރިއެލްޓަން ބޮލުން ފޮނުވާލި. ނަމަވެސް ގޯލާ ސީދާ ކޮށްލެވޭ ގޮތެއް ނުވި. މަތިން އަންނަ ބޯޅަތަކަށް ވަރަށް ނުރައްކާ ކުޅުންތެރިއެއް ގޮތުގަ ޑޮރިއެލްޓަން ފާހަގަކޮށްލަން ޖެހެނީ. ކަމަށް ވަރަށް ވިސްނަން ސަމޫހާ ނެމަންޏާޔާ ފަހަތުގަ ކުޅެމުން ދާނީ. ފަހަތުން ހުސެން ޝަރީފް ބޯޅަ ކުރިއަށް ފޮނުވާ މިލަނީ. ނިކޮލާ. އިލާން ބޯޅަ ކުރިއަށް ފޮނުވާލި. މަސް ކާވެސް ސުވެން ޖައްސާލި ބޯޅަ ބޭރަށް މިދިޔައީ. ހައިޝަމް. އިރުފާން ބޯޅަ ބޭރުކޮށްލީ ރިސްކެއް ނުނަގަން ވެގެން. ހައިޝަމް. ސުވެން. ބިލިޓީ އަނެއްކާ ސުވެންނަށް. ފަހަރުވެސް އައިހަމްގެ ރަނގަޅު ޕްރެސްއެއް. ފަހަރު އީތަން ފައުލްކޮށްފަ މިވަނީ. ނެމަންޏާ ކާރި ބޯޅައަށް އަރަން އުޅުމުގެ ތެރޭގަ. ނިކޮލާ ވޫޝިޗް. ކުރިއަށް އިލާން، އިލާން ކާރިގަ ނިޒާމް މި ފަހަރު ބޯޅަ ދިފާއު މިކުރީ. ލޫތު. ޝިފާޒް. ޝިފާޒް ގޯލް ކުރިމައްޗަށް ނަގާދޭން މަސައްކަތް ކުރި ހަމްދާން ބޯޅަ ހޯދި. އެތަނުން ހަމްދާން ކާރިގަ އަނެއްކާ ޝިފާޒް ބޯޅަ ހޯދާ. މާޒިޔާގެ އެއްލުމަކަށް ބޭރަށް މިދިޔައީ. ލޫތު. އައިހަމް އެއްފަހަރު ކުރިއަށް ފޮނުވާލި ކޮންޓްރޯލް ކޮށްލާ ނަމަވެސް މާބޮޑަށް ދުރުން މިފަހަރު މިދިޔައީ. ބިލިޓީ. ފާރިސް ކުރިއަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ސަމޫހު މި ހޯދީ. އައިސަމް. ވަރަށް ރަނގަޅު ބޯޅައެއް އައިހަމް މިދުވަނީ. ޑިފެންސްގެ ފަހަތަށް އައިހަމް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ލޫތު. ލޫތު ބޯޅަ އެއްކޮށް ލޫތު ކުރިއަށް ފޮނުވާލި ބޯޅަ ރަޒާން ދިފާއު މިކުރި. ދެވަނަ ފަހަރަށް އައިސަމް. އައިސަމް ފޮނުވާލި މަސައްކަތް ކުރި ބޯޅަ އިރުފާން ބްލޮކް ކުރި. ނިކޮލާ. ފަހަރު ނިކޮލާ ކާރިގަ ސިލްވާ ފައުލް މިކުރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ރަނގަޅު ދެ ފުރުސަތެއް މާޒިޔާ ލިބިގެން ގޮއްސި. ދުރުން ބޯޅަ ފޮނުވާލަން އައިސަމް މި ފުދޭވަރަކަށް ރަނގަޅަށް އެހާކަން ހިސާބުން ފޮނުވާލާ ކުޅުންތެރި އެކަން ރަނގަޅަށް ވިސްނާގެން ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ވަރަށް ރަނގަޅު ބްލޮކްތަކެއް ކުރިތަން ފެނިގެން މިދިޔައީ. ރަނގަޅު ހިސާބުން އަނެއްކާވެސް މާޒިޔާ ސީދާ ގޯލަށް ފޮނުވާލެވޭ ހިސާބަށްވުރެ ތަންކޮޅެއް ދުރުހެން އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. ނަމަވެސް ހިސާބުން ވެސް ގޯލް ކާމިޔާބު ކޮށްފަ ތަން އަޅުމެންނަށް މި ދަނޑުގައި ވެސް ފެނިގެން ގޮއްސަ މިވަނީ. އައިހަމް ފަހަރު ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރި ސީދާ ކީޕަ ފައިސަލްއާ ދިމާލަށް މިދިޔައީ. ފަހަރު ސުވެން އަތުން އަނެއްކާސް ބޯޅަ ބޭރަށް. ފަހަރު ފުރަތަމަ 10 ވަރަކަށް މިނިޓްގެ ކުޅުން ނިމުމުން ކިހިނެއްބާ ފާހަގަ ކުރާނީ؟ ދެ ޓީމްގެ ގޭމް ޕްލޭނަށް ބަލާލާއިރު ކޮންކަމެއްބާ އެންމެ ބޮޑަށް ފާހަގަވެގެން މިދަނީ؟ އާދެ، އަޅުގަނޑަށް ހަމަ އެންމެ ބޮޑަށް ފާހަގަވަނީ މާޒިޔާ ޓީމު ފަރާތުން ވަރަށް ބޮޑަށް ނިއުރޭޑިއަންޓަށް މި ފަހަތުން މި ބިލްޑަޕް ޕްލޭ ޕްރެސް ކޮށްލާފަ އިންނަތަން. އައިހަމް، އިލާން، އަނެއް އިއްބެ އަދި ސާނޭ ލޫތުގެ ފަރާތުން މި ފެންނަނީ ފުދޭވަރަކަށް އަވަހަށް ހަމަ ޕްރެސް ކޮށްލާތަން. މި ނިއުރޭޑިއަންޓަށް ތަންކޮޅެއް އުނދަގޫވެގެން ކަންނޭނގެ މި އުޅެނީ ބޯޅަ ކުރިއަށް އަރުވާލަން މި ޕްރެޝަރުގަ އަނެއް މި ކުޅޭނެ ހުސް ޖާގަތައް ނުލިބުމުގެ ސަބަބުން. އެ ކަންނޭނގެ އެންމެ ބޮޑު ތަފާތަކީ ނިއުރޭޑިއަންޓަށް ބޯޅަ ކުރިއަށް އަރުވަން އުނދަގޫވެގެން މި އުޅޭ ސަބަބަކީ. ފަހަރު ފާސިރު ބޯޅައެއް ކުރިއަށް މިދަނީ. ކާރީގެ ސަމޫހު، ސަމޫހުގެ ރަނގަޅު ބްލޮކެއް އަނެއްކާވެސް. ދަނޑުމަތީގަ ޝިފާޒް ވެއްޓިފަ މިއޮތީ. އިލާން ބޯޅަ މިދުވަނީ. އިލާން ކާރީގަ ނިޒާމް. ބޭރުންގެ ކުރިން އިލާން ބޯޅަ ކުރުމުގެ ތެރެއަށް ގެނެސް އައިސަމް ކުޅުމާ ބައިވެރި މިކުރި. މިފަހަރުވެސް އިރުފާން މާ ކުރިން ވިސްނާން ހުރި އައިސަމް ބޯޅަ ކުރިއަށް ފޮނުވާލާނެކަން. ރަނގަޅު ޓެކުލެއް. ނިކޮލާ. އިއްބެ. އައިސަމް މަޑުކޮށްލީ ތަންކޮޅެއް ބޮޑަށް ޑިލޭ ކޮށްލާ. އައިހަމް. ނެމަންޏާ. އިއްބެ. ސަމޫ. ޝިފާޒް. ކުރިމަތީގަ ލޫތު މިހުރީ. ލޫތު ކުރިމަތީ ރަޒާން. ފާރުސް އެއްފަހަރުން ނިކޮލާ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކް ވެގެން ކީޕަރާ ހިސާބަށް މިދިޔަ. ކީޕަރ ފައިސަލް ނަގާ ކުރިއަށް ޑޮރިއަލްޓަން އެކަނި ކުރީގަ މިހުރީ. ޑޮރިއަލްޓަންއަށް ބައިވެރިވާނެ ކުޅުންތެރި ދެންވެސް ކާރީގަ ނެތި ބޯޅަ ކޮންޓްރޯލް ކުރަން ވިއްލިއިރު. ހަމްދާން އެންމެ ފަހަތަށް ފައިސަލް. ސުވެން ފަހަތަށް ނިޒާމް. އީތަން ބޯޅައެއްކޮށް އެންމެ ފަހަތަށް ޖެހިލާ އަނެއްކާވެސް ފައިސަލް. ނިއުރޭޑިއަންޓްގެ ހާފް ހުރަސްކޮށް ބޯޅަ ހިފައިގެން ކުރިއަށް ނުދެވިގެން އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. މާޒިޔާއިން ޕްރެސް ކުރަމުން ދާ ގޮތުން ބޯޅައެއްކޮށް ކުރިއަށް ދާކަށް ފުރުސަތެއް ނުލިބޭ. އަރުސް އީތަން. އައިޝަމް ކާރިން އަރިއަކަށް ޖައްސާ އީތަން ބޯޅައެއްކޮށް ކުރިއަށް ދާ މަސައްކަތް ކުރީ ސީދާ އައިހަމް ފަޔަށް، އެހެންނަމަވެސް ޖަހާލި ޕާސް. ބިލިޓީ. ބިލިޓީ ބޯޅައެއްކޮށް އެނބުރިލާ ކުރިއަށް މިދަނީ. އަރިމަތީގަ ފާސިރު، އެއްފަހަރުން ފާސިރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވައްދާލައިގެން އަލީ ފާސިރު ވަރަށް ފުރިހަމަ ނިންމާލުމަކާ އެއްކޮށް ނިއުރޭޑިއަންޓް ނަތީޖާ ހަމަހަމަ މިކޮށްދިނީ. ޕެނަލްޓީ އޭރިއާގެ ކަނެއްގަ ހުރެލާފަ ދުރު ކަނަށް މަތިން ބޯޅަ ބޭންދާލި. ބިލިޓީ މަޑުމަޑުން ބޭންދާލި ބޯޅަ އެއް ޓަޗުން ފާސިރު އަނބުރާލި ދުރު ކަނަށް. ފާސިރުގެ ވަރަށް ފުރިހަމަ ނިންމާލުމެއް މެޗުގެ 16 ވަނަ މިނެޓުގަ އަލީ ފާސިރުގެ ގޯލާއެއްކޮށް ނިއުރޭޑިއަންޓު ނަތީޖާ ހަމަހަމަ މިކުރީ. ފަރާ އަޅުމެންނަށް ބިލްޑްއަޕް ޕްލޭގަ ނިއުރޭޑިއަންޓަށް ބޯޅަ ކުރިއަށް ނުގެންދެވިގެން އުޅުނުތަން އިރުކޮޅެއް ވަންދެން ފާހަގަ ކުރެވުނު. އެހެންނަމަވެސް އީތަންގެ ޕާހާ އެއްކޮށް ވަރަށް ބޮޑަށް މެދުތެރެ ހުސްވެގެން ދިޔަ. ބިލިޓީ ބޯޅަ ހިފައިގެން ކުރިއަށް ދިޔައިރު ފާސިރު ފުދޭވަރަކަށް ހުސްކޮށް ފެނިގެން މިދިޔައީ. ހަމަ ޕާސް ޖަހާލަން އެ ބިލްޑްއަޕްގެ ބޭނުން ރަނގަޅަށް ހިފުނު މަންޒަރު ކަންނޭ ފެނިގެން މިދިޔައީ. އާދެ، ހަމަ މީ ކަންނޭނގެ މެޗު ފެށީންސުރެ މި މާޒިޔާ ޓީމު ޑިފެންސް އަނެއް ކުރުމުގަ ކޮމްޕެކްޓު މީޑިއަމް ބްލޮކަކަށް ފޭބިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ގާތްގަނޑަކަށް 14 ވަނަ މިނެޓުގަ ފެނިގެން ދިޔައީ. ހަމަ އެގަޑީގަ ހަމަ ނިއުރޭޑިއަންޓުގެ ރައިޓު ބެކު ސުވެން މި ފޮރިން ޕްލޭޔަރު މެދު ޕާހެއް އީތަނަށް ޖަހާލުމާ އެކީގަ މެދުތެރެ ޕެނެޓްރޭޓް ކުރެވިގެން ދިޔަތަން މި ފެނުނީ. ދެން ބިލިޓީ ހަމަ ސެންޓޭމެން ފަދަ ކުޅުންތެރިޔަކަށް މި ގަލޮޅު ދަނޑުގަ ފެނުނު އެންމެ މޮޅު އެއް ފިނިޝަރު ކަންނޭނގެ. އެހިސާބުން ހަމަ ތްރެޓަކަށް ވާނެ ކޮންމެ ޓީމެއް ވިޔަސް ސެންޓޭމެން ފަދަ ކުޅުންތެރި. ވަރަށް މޮޅު ފިނިޝަރެކޭ އަޅުގަނޑު ދަންނަވާނެ. ވަރަށް ބަލާލާފަ ހަމަ ބޯމަތިން ހިއްލާލާފަ އިންތަން ފެނިގެން މިދިޔައީ. ކީޕަރ ހުސެން ޝަރީފަށް ކުރެވޭނެ މާ ބޮޑު ކަމެއް ނެތް، ބަލަހައްޓައިގެން ހުންނަން ޖެހުނީ. އެހާވެސް ފުރިހަމައަށް ފާސިރު ނިންމާލިތަން ފެނިގެން މިދިޔައީ. ގެ ތެރެއިން ނެމާންޏާ ކުރިއަށް އިއްބެއަށް. ސުވެން ފައިގަ ޖެހިފަ ބޯޅަ އިލާން. އިއްބެ ދޭން މަސައްކަތް ކުރި ބޯޅަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން އީތަން. މިފަހަރު ޝިފާޒް ބޯޅަ ކޮންޓްރޯލް ކުރަން އުޅުމުގެ ތެރޭގަ އަތުގަ ޖެހުނީ. ބިލިޓީ ކުރިއަށް މިދަނީ، ކާރީގަ އައިސަމް މިހުރީ. އައިސަމްގެ ރަނގަޅު މަސައްކަތެއް، ކުޅުންތެރިޔާ ބޯޅަ ދޭތެރެ ވަދެ ބޯޅަ ގޯލް ކިކަކަށް ބޭރުވާން ދޫކޮށްލީ މި. ފަހަތުން ހުސެން ޝަރީފް. ލޫތު. ނިކޯލާ ކުރިއަށް ޝިފާޒް. ފަހަރުން އިއްބެ، ވިކާސް އައިހަމްއަށް. އިއްބެ ކޮންޓްރޯލް ކުރަން ޖައްސާލި ޓަޗު ތަންކޮޅެއް ބާރުވި. ބިލިޓީ ކުރިއަށް ޑޮރިއެލްޓަން މިދުވަނީ. ސުވެން. ފަހަތުގަ އިރުފާން. ކުރުޗު ނަގާ ދެން ބޯޅަ ޑޮރިއެލްޓަން މިފަހަރު މަތިން އެ ބޯޅަ ވިން ކުރި. ނަމަވެސް ދެވަނަ ފަހަރަށް އެ ބޯޅައަށް އަރާނަމަ ކުޅުންތެރިޔަކު ނިއުރޭޑިއަންޓް ޓީމުން މަސައްކަތް ކުރަން ނެތި. ބިލިޓީ ބޯޅަ ހޯދާ މެދުތެރެއިން އިރުފާން. މި ފަހަތުން ނިޒާމް. ސަމޫހު ކުރިއަށް ފޮނުވާލި ބޯޅައެއް ލިބޭ ހިސާބުގަ މާޒިޔާ ކުޅުންތެރިންނެއް ފަހަތުން ފައިސަލް ބޯޅަ ނަގާ. މޮނާ އަމްދާނާ ޒިންމާ ހަވާލު މިކުރީ. އިރުފާން ފެންނަމުން މިދަނީ ނިއު ރޭޑިއަންޓްގެ ކެޕްޓަން. މި ފަހު މާޒިޔާގެ ގިނަ ދުވަސް ވަންދެން މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިއެއް ގޮތުގަ އިރުފާން ފާހަގަކޮށްލަން ޖެހޭ. ކޮޅުން ޝިފާޒް ބޯޅައަކަށް ކުރިއަށް ދާން މަސައްކަތް މިކުރަނީ. ފަސް ކާރީގަ އިރުފާން މި ފަހަރު ބޯޅަ މި ހޯދީ. ލިޓީ. އީތަން. ހައިސަމް، ލިޓީ ކާރިން ބީޓުކޮށްލާ ބޯޅަ ހިފެން ކުރިއަށް މިދަނީ އަރިމަތީގަ އިބްރާހިމް. އިބްރާހިމް މަހުދީ ހުސެން. ހަމްދާން ބޯ މަތިން އިލާނަށް ހިއްލާލަން މަސައްކަތް ކުރި. ހަމްދާން ވަރަށް ރަނގަޅު ޑިފެންސް. ހައިސަމް، މަޑުމަޑުން ލޫތު ބޯޅަ ނަގަން މި އަންނަނީ. ނިކޮލާ. ބޯޅަ ބަދަލުކޮށްލާ ސަމޫހު. ސަމޫހު ކުރިއަށް ލޫތު. ލޫތު ބޯޅައެއްކޮށް އެތެރެ ވަންނަ މަސައްކަތް މިކުރަނީ. ސުވެން ކާރިން ބީޓުކޮށްލާ ލޫތު އަދިވެސް މިފަހަރު ނިޒާމްގެ ރަނގަޅު ޓެކުލްއެއް. ސިލްވާ. ޑޮރިއެލްޓަން ފަހަތަށް ބިލިޓީއަށް. ބިލިޓީ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކޯނަރަކަށް ބޭރަށް މިދިޔައީ. ކުޅުންތެރި ފައިގަ ޖެހިފަ ބޯޅަ ދިޔައީ. ނިއު ރޭޑިއަންޓްގެ ނުރައްކާތެރި ކައުންޓަރެއް އަނެއްކާވެސް ފެނިގެން މިދިޔައީ. ފަރަށް ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތް ހަމަގައިމުވެސް ގިނަ އަހަރުތަކަކަށްފަހު އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާތަން، ސީޒަނަށް އިތުރުވެގެން ދިޔަތަން މިފަހަރު ފެނިގެން މިދިޔައީ. ކިހާ މުހިއްމު ދޭބާ، ތާރީހީ ގޮތުން ކިހާ މުހިއްމު މުބާރާތެއްބާ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތަކީ؟ އާދެ، ހަމަ ރާއްޖޭގަ މި ފުދޭވަރަކަށް މި ކުރިންސުރެ ކުޅެވެމުންދާ މުބާރާތެއް. ދެން މެދުކެނޑުމަކަށްފަހު އަނެއްކާވެސް އަނބުރާ މި އައީ އަޅުގަނޑުމެންގެ މި ފުޓުބޯޅަ ކަލަންޑަރު ތެރެއަށް. ދެން ވަރަށް މުހިއްމު މުބާރާތެއް ކަންނޭނގެ މި ނޮކައުޓް. ހަމަ ޓީމުތަކަށް ލިބޭ ވަރަށް މި ޗެލެންޖިން، މި ހަމަ ތައްޓެއް ނަގާލަން ލިބޭ ވަރަށް މުހިއްމު މުބާރާތެއް ގޮތުގަ ފެނޭ. ރާއްޖޭގެ މި ހިސްޓްރީއަށް ބަލާކަމުގަސް ނިއު ރޭޑިއަންޓު ހަމަ ވިކްޓްރީ ވެލެންސިއާ ފަދަ ޓީމުތަކެސް ހަމަ ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދާފައި މުބާރާތެއް ގޮތުގަ ފެނިގެން މިދަނީ. ދެން މީގަ މާޒިޔާ ފަރާތުން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރި ފަދައިން މި ބްރޭކަކަށް ފަހު އައުމާއެކީގަ މާޒިޔާއަށްވެސް މި ތަށި ނަގާލަން ލިބޭނެ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ މިރޭ އަޅުގަނޑު ދަންނަވާނީ. މާޒިޔާގެ ކެބިނެޓުގަ މަދުވާ ތައްޓެއް ގޮތުގަ ހަމަގައިމުވެސް މި ތަށި ފާހަގަ ކޮށްލާނެ. ޓީމު ބޭނުންވާނެ އެއް މުބާރާތެއްގެ ގޮތުގަ ހަމަގައިމުވެސް މި މުބާރާތް ފާހަގަ ކުރަން ޖެހޭނީ. ސަމޫހުގެ ރަނގަޅު ޕާހެއް މެދުތެރެއިން އައިހަމް. އައިސަމް. އައިޝަމް އަރިމަތީގަ. އިއްބެ. އިރުފާނު އެއްފަހަރު ކުރިއަށް ފޮނުވާލިއިރު މާބޮޑަށް ވެސް ކުރިއަށް ފޮނުވާ މިލެވުނީ. ބޯޅަ ލިބޭ ހިސާބުން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން. ނިކޮލާ. ނިޒާމްގެ ރަނގަޅު ޓެކުލެއް އަނެއްކާވެސް. އީތަން ބޯޅަ އެއްކޮށް ކުރިއަށް މިދަނީ. ޝިފާޒް. ދެން އިލާނަށް ދޭން މަސައްކަތް ކުރި އަމްދާން ވަރަށް ރަނގަޅަށް ރީޑް ކުރި ޕާސް. ވިލިޓީ. ލޫތު ބޯޅައިން ހުރަސް މިއެޅީ. ފާރު އިރުފާން ފައުލްކޮށް މިވަނީ އައިހަމް ކާރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ލޫތު. ލޫތު ކާރި ރަޒާން ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ތަނު އަނެއްކާވެސް އައިހަމްއަށް. ލޫތު. އައިހަމް. ބީޓުކޮށްލާ އެތެރެ ވަދެ ކުރިއަށް ފޮނުވާލި ބޯޅަ ނިޒާމް ފައިގަ ޖެހިލާ ގޯލްގެ ތެރެއަށް ކީޕަރުގެ ނިޔަ ޕޯސްޓުން ވައްދާލަން. އަނެއްކާވެސް މާޒިޔާއިން ލީޑު މިނެގީ. އައިހަމް ވަރަށް ފުރިހަމަ ނިންމާލުމެއް ކީޕަރުގެ ނިޔަ ޕޯސްޓު ވަރަށް ރީތިކޮށް ކާރިން ކުޅުންތެރިން ކާރިން ބީޓު ކޮށްލާ އެތެރެ ވަދެލާ ބަލާލާ ހަމަ ޖެހިލާ ފޮނުވާލި ބޯޅަ. ކުޅުންތެރި ފައިގަ ޖެހުމާއެކު ކީޕަރަށް ވެސް މުޅިން އޮޅިގެން މިދިޔައީ. މެޗުގެ 24 ވަނަ މިނެޓުގަ މާޒިޔާއިން އަނެއްކާވެސް ލީޑު މިނެގީ އަހުމަދު އައިހަމްގެ ގޯލަކާއެއްކޮށް. މާޒިޔާގެ ވަރަށް ރީތި ޕާސްތަކެއް ފެނިގެން މިދިޔައީ. ހަމަ ވަން ޓަޗް ޕާސްތަކެއް ޖަހާލައިގެން ހަމަ އައިހަމް އެއްކޮށް ހުސްކޮށް އޭރިއާ ތެރެއަށް ވަދެގެން ދިޔަތަން އެއަށްފަހު ހަމަ އައިހަމްގެ ހުނަރު އޭނަ ދައްކާލަދިން. ވަރަށް ވޭވަކަށްފަހު ވޭވެއް އަންނަ ކަހަލަ ގޮތަކަށް މެޗުގެ އޮއިވަރު މިދަނީ. ވަގުތުކޮޅެއް މާޒިޔާ ކުޅެލާ، ވަގުތުކޮޅެއް ނިއު ރޭޑިއަންޓް ކުޅެލާ ތަން ކަންނޭ ފެންނަމުން މިދަނީ. މާޒިޔާ ވަރަށް ރަނގަޅަށް ލިބުނު ފުރުސަތުގެ ބޭނުން އަނެއްކާވެސް ހިފިތަން ފެނިގެން މިދިޔައީ. އާދެ، މާޒިޔާ ގޭމް ޕްލޭނުގަ މި މުބާރާތުގަ ހަމަ ފެންނަމުންދާ އެއްޗެއް އަނެއް ވިންގުތަކަށް އޯވަލޯޑު ކުރާތަން އަޅުގަނޑުމެން ފެނިގެން އެބަ ދޭ. މެދު ތެރޭ އައިސަމް ނޫނީ ހަމަ މި ފޮރިން ޕްލޭޔަރު ބެހެއްޓުމަށްފަހު ހަމަ ވިންގަށް މި އޯވަލޯޑު ކުރާތަން ދެވަނަ ބޯޅަ ކަންނޭނގެ ފެނިގެން މިދިޔައީ. ދެންމެ ހަމަ ލެފްޓް ބެކު ހައިޝަމް ލޫތު އަދި ހަމަ އައިހަމު އަނެއް މުޅިން ހަމަ ލެފްޓް ވިންގަށް އޯވަލޯޑް ކޮށްލިތަން ފެނިގެން މިދިޔަ. އެއަށް މި ނިއުރޭޑިއަންޓް ޑީލު ނުކުރެވިގެން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ހަމަ ރަނގަޅު ޕާސްތަކެއް. ދެން އެޓޭކިން ވައިސްކޮށް ބަލާހެއް ކަމުގަ ވެއްޖެއްޔާ އަހުމަދު އައިހަމަކީ މި ރާއްޖޭގަ މިވަގުތު ހުރި އެންމެ މޮޅު އެއް އެޓޭކިން ޕްލޭޔަރޭ އަޅުގަނޑު ދަންނަވާނެ. ވަރަށް ފޯމުގަ ހުރި ޕްލޭޔަރެކޭ އަޅުގަނޑު ދަންނަވާނެ. ރަނގަޅަށް ވަރަށް ރީތި ފިނިޝެކޭ ބުނާ. ފަރްރަސް ފާހަގަ ކުރި ގޮތަށް އައިހަމް މި ފަހަކަށް އައިސް އަޅުމެންނަށް ފެންނަމުން މިދަނީ ވަރަށް ފޯމުގަ ކުޅެމުންދާތަން. އައިހަމް. އައިހަމް އިރުފާނު ކާރިން ބީޑުކޮށްލާ ކުރިއަށް ޖެހިލާ އިލާނަށް ޖައްސާލަ މަސައްކަތް ކުރި ނިޒާމް ބޯޅަ މި ހޯދީ. ކުރިއަށް ފާސިރު. ސަމޫހު ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔަ އެއްލުމަކަށް. ވީމާ މިހާރު މެޗުގެ 30 ވަރަކަށް މިނެޓު ދިޔައިރު އަޅުގަނޑުމެންނަށް ނިއުރޭޑިއަންޓު ޓީމު ފަރާތުން ވަރަށް ބޮޑަށް މި ފޮރިން ޕްލޭޔަރު ޑޮރިއެލްޓަންއަށް ބޯޅަ ސަޕްލައި ނުކުރޭތަން ފެނިގެން މިދަނީ. ދެން މީގަ މާ ބޮޑަށް ގިނަ ވަގުތު ޕޮޒިޝަން އަތުގަ ބޭއްވޭތަނެއް ނިއުރޭޑިއަންޓު ޓީމަށް ފެނިގެނެއް ނުދޭ. ދެން މީގަ ނަމަވެސް މި ކުޅުންތެރިޔާއަކީ ހަމަ ކޮންމެ ވަގުތެއްގެސް ނަތީޖާ ބަދަލުކޮށްލަން ލިބޭ ފުރުސަތު ހަމަ ކޮންވަރޓް ކުރާ ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާނީ. ހަމަ އޭގެ ހެއްކެއްކަންނޭ މި މުބާރާތުގަ ވަރަށް ގިނަ މެޗުތައް ފެނިގެން ގޮއްސި. މި ނިއުރޭޑިއަންޓުގެ މި ތްރެޓަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންނޭނގެ މި ހައި ބޯލްތަކާ މި އެއްޗިއްސަކީ މިމުން ގޯލް ކޮންވަރޓް ކޮށްފަ ހުރި ހަމަ ޗާންސް ކްރިއޭޓް ކޮށްގެން ކޮންވަރޓް ކޮށްފަ ހުރި މި ފޮރިން ޕްލޭޔަރުގެ މި ތަފާތު މޮޅު ވާހަކަ އަޅުގަނޑު އަސްލު މެންޝަން ކޮށްލަން ބޭނުން. ނިއުރޭޑިއަންޓް ވަރަށް ބޮޑަށް ފަރާ ހަމަ ޑޮރިއެލްޓަންގެ ބޭނުން ހިފަން ހުރަސްތަކެއް ނަގަން މަސައްކަތް ކުރާތަން ކަންނޭ ފެންނަމުން މިދަނީ. އެއީބާ ޑޮރިއެލްޓަންގެ އެންމެ އެޑްވާންޓޭޖް ނެގޭނެ އެއްކަމަކީ. ވަރަށް ބޮޑަށް ގޭމު ހަމަ ބައްޓަން ވެފަ މި އޮންނަނީ، މި ގޭމް ޕްލޭނަކީ ގޮތުގަ ވެފަ މި އޮންނަނީ. ޑިފެންސްގަ ހަމަ މީޑިއަމް ބްލޮކަކަށް ހަމަ ކޮމްޕެކްޓްކޮށް ޑިފެންސްކޮށްފަ ލިބޭ ބޯޅަ ކައުންޓަރގަ ލޯންގް ބޯލެއް ކުޅެގެން. އެހެންނޫނީ ހަމަ ސެޓް ޕްލޭ ގޮތުގަ ނަމަވެސް ވަރަށް ރީތި ގޯލްތަކެއް މުބާރާތުގަ ފެނިގެން ގޮއްސި ނިއުރޭޑިއަންޓުގެ ފަރާތުން ކޮމްބިނޭޝަން ޕްލޭތަކެއް ވަރަށް ބޮޑަށް ހަމަ މި އެޓޭކިން ތާޑުގަ ކޮލިޓީ ހުރުމުގެ ސަބަބުން ޕްލޭޔަރުންގެ ފިނިޝިންތައް މޮޅުވުމާއެކުގަ މި ނިންމާލާތަން ފެނިގެން މިދަނީ. ދެން މީގަ މާޒިޔާ ވަރަށް ބޮޑު ތްރެޓަކަށް ވާނެ ހަމަ ކޯނާ ކިކް މި ސެޓް ޕްލޭތައް ވަރުގަދަ ހަމަ ހެޑިން އެބަތިބި ހެޑިން ޖަހާނެ ކުޅުންތެރި މިސާލަކަށް އަމްދާން ގޯލެއް ކާމިޔާބުކޮށް މި މުބާރާތުގެ ސެބަ އިރެއަކީ ހަމަ އަނެއް އޮންނަޔާގެ މޮޅު ޕްލޭޔަރެއް ބިލިޓީ، ޑޮރިއެލްޓަން ފަދަ ކުޅުންތެރިން ޑެލިވަރީއަށް ބަލާލި ކަމުގަ ވިޔަސް ހަމަ ފާސިރު، ސެންޓޭމެން ފަދަ ކުޅުންތެރިންނަކީ ބޯޅައިގަ ހަމަ ވަރަށް ރީއްޗަށް ބޭނުންވާ ތަނަށް ބޯޅަ ޑެލިވަރީ ކުރާ ކުޅުންތެރިން. އެ މާނައަކީ މި ތްރެޓު އަބަދުވެސް މާޒިޔާއިން ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން މި ގޭމާ ކުރިމަތި ލާން ޖެހޭނެ. އެހެން ނޫން ކަމުގަ ވެއްޖެއްޔާމު ނިއުރޭޑިއަންޓު މި ސެޓް ޕްލޭގަ ގޯލެއް ކާމިޔާބު ކުރުމަކީ މި މާ ދުރުކަމަކަށް ނުވާނެ އަޅުގަނޑު ދަންނަވާނެ. މި ސީޒަންގަ މާޒިޔާ ޓީމު ފާހަގަކުރަން ޖެހޭނެ އެންމެ ރަނގަޅަށް ކުޅެމުން އައި ކުޅުންތެރި ޑިފެންސް ލައިންގަ ސަމޫހާ އެއްކޮށް މުހައްމަދު އައިހަމް. ވަރަށް ޒުވާން ކުޅުންތެރިއެއް މި ސީޒަން ފަށައިގެން ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރަމުން ދިޔަތަން ފެނިގެން ދޭ. އެހެންނަމަވެސް މި މެޗަށް އަޅުމެންނަށް ނެވަންޏާ ބޭނުން ކުރާތަން ފެންނަމުން މިދަނީ އައިހަމްގެ ބަދަލުގަ. އެ އޭރިއަލް ތްރެޓަށް ވިސްނާފަ ބާ ހަމަ؟ އާދެ، ވަރަށް ބޮޑަށް ދެން އައިހަމްއަކީ ހަމަ މިހާރު އަރަމުން އަންނަ މި ހަމަ ރަނގަޅު ޑިފެންޑަރެކޭ، ހަމަ އިންޓަނޭޝަނަލް ވެސް އެކްސްޕީރިއެންސް އޭޖް ގްރޫޕް ތަކުގަ ހަމަ ކޮށްފަ ހުރި ޕްލޭޔަރެއް. ދެން ވަރަށް ރަނގަޅަށް މި މުބާރާތުގަ މި ހަމަ ފެނިގެން ގޮއްސަ ހުރި މެޗުތަކުގަ. ނަމަވެސް މިވަރު ކެލިބަރގެ މިވަރު މެޗަކަށް މި ނެމަންޏާގެ ފަރާތުން ލިބޭނެ އެކްސްޕީރިއެންސް ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ އައިހަމްގެ މި ރިޕްލޭސްމަންޓަކަށް ނެމަންޏާ ނެރިފަ މީނދި. ސުވެން ބޯޅައެކު ކުރިއަށް ދާ މަސައްކަތް ކުރި އެތަނުން ނެމަންޏާގެ ރަނގަޅު ޓެކުލްއެއް އަނެއްކާވެސް ފެނިގެން މިދިޔައީ. ފާރު ސުވެން އަތުން ބޯޅަ ބޭރަށް ގޮއްސަ މިވަނީ. ދެ ލައިސްމަނަށް ވާހަކަ ދައްކާލަން ސުވެން މަޑުކޮށްލުމުން ރެފްރީ އިޝާރާތް މިކުރީ ސުވެންނަށް ރެފްރީގެ ނިންމުމަށް އިހުތިރާމް ކުރުމަށް. މިއަދު މެޗުގަ އިންސާފް ކުރަމުން މިދަނީ އާދަމް ފަޒީލް. ފަޒީލްގެ އެހީތެރިންގެ ގޮތުގަ ލައިން ބަލަހައްޓަމުންދާނީ ޝާތިރު އަބްދުﷲ އަދި ރައުފް ރައީފް. ނިކޮލާ، އެންމެ ފަހަތަށް ހުސެން ޝަރީފް. ހުސެން މަޑުކޮށްލާ މިހުރި ކުޅުންތެރި ކާރި ވަންދެން. ފާރު އިރުފާންގެ މިސް ޕާސް ފެނިގެން މިދޭ. ނިކޮލާ މަސައްކަތް ކުރި ލޫތަށް ކުޅެލަން ތަނު ސުވެންގެ ރަނގަޅު ޑިފެންސް އަނެއްކޮޅުން އީތަން ބޯޅައަކަށް ކުރިއަށް ދާ މަސައްކަތް މިކުރަނީ ކާރިގަ ދެ ކުޅުންތެރިން ހުރެ މި ފަހަރު ހައިޝަމް ބޯޅައެއް ހުރަސްއެޅި. އީތަން ކާރީގަ މިފަހަރު ނިކޯލާ. އިއްބެ، އިއްބެ ކާރީގަ ސިލްވާ ބޯޅަ މިހޯދީ. މިފަހަރުވެސް ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާސިރު ގޯލްގެ ތެރެއަށް ވައްދާ މީދީ ކީޕަރު އަތުގަ ޖެހިފަ މަޑުމަޑުން ފުރޮޅެމުން ގޯލްގެ ތެރެއަށް މިވަނީ ކީޕަރުގެ ނިއާ ޕޯސްޓުން. ފާސިރު ދެވަނަ ފަހަރަށް ނިއު ރޭޑިއަންޓަށް މެޗުގެ ނަތީޖާ ހަމަހަމަ މިކޮށްދިނީ. މާޒިޔާއަށް ލިބިފަ އޮތް ބޯޅައެކޭ ދަންނަވަން ޖެހޭނީ. ތަނުން ސިލްވާ އޭރިއާ ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ބޯޅަ ހޯދާ ބާންދާލަދިން ބޯޅަ ފާސިރު އިތުރު ވިސްނުމަކަށް ވެސް ނުދޭ. އެއްފަހަރުން ގޯލުގެ ތެރެއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ކީޕަރު އަތުގަ ޖެހިލާފަ ފުރޮޅެމުން ގޮސް ކީޕަރުގެ ނިއާ ޕޯސްޓު ދަނޑި ކާރިން ގޯލުގެ ތެރެއަށް މިވަނީ. ކާވެސް ނަތީޖާ ހަމަހަމަވެގެން މިދިޔައީ. ރިމާ، ވަރަށް ބޮޑަށް މާޒިޔާ ޕްލޭޔަރުން ފަރާތުން ފައުލަކަށް އެޕީލް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. ދެން މީގަ މި މާ ގިނަ ވަގުތު ނިއު ރޭޑިއަންޓު ބޯޅަ މި ޕޮޒެސް ކޮށްގެން ޖެހި ގޯލެއް ނޫން ކަންނޭނގެ މި. ނަމަވެސް ހަމަ ނިއާ ޕޯސްޓަށް ވަދެފަ މީދީ ގޯލު. މި ވަރަށް ބާރަށް ސެންޓޭ ނިންމާލިތަން ފެނިގެން މިދިޔައީ. މި މާ ބޮޑަށް ނިއު ރޭޑިއަންޓު ރަން އޮފް ޕްލޭގަ ޖެހި ގޯލެއް ގޮތުގަ ފެނިގެން ނުދޭ. ނަމަވެސް ލިބޭ ޗާންސް އެބަ ކޮންވަރޓް ކުރާތަން ފެނިގެން ދޭ. މީ ކަންނޭ ނިއު ރޭޑިއަންޓުގެ ތްރެޓަކީ. ފުދޭވަރަކަށް ވަރުގަދަ އެޓޭކިން ލައިނެއް. މި މަދު ފަޅި ފުރުސަތުތައް ކޮންވަރޓް ކުރާތަން ފެނިގެން މިދަނީ ހަމަ މުޅި މުބާރާތަށް ބަލާލި ކަމުގަ ވިޔަސް. ފާހަގަކުރި ގޮތަށް ވަރަށް ހަމަ ނުރައްކާތެރި ކުޅުންތެރިން ޓީމްގެ އެޓޭކް ލައިންގަ މަސައްކަތް ކުރަމުންދަނީ. ޑޮރިއެލްޓަންއާ ސިލްވާ، އީތަން އަދި ފާސިރު ފަދަ ކުޅުންތެރިންނަކީ މާ ލިބޭ ކޮންމެ ފުރުސަތެއްގަ ވެސް ނުރައްކާ ކުރާނެ ކުޅުންތެރިން. ފާސިރަށް ދެ ފުރުސަތު ލިބިގެން މިދިޔަ ދެ ފުރުސަތު ގޯލަށް ބަދަލުކޮށްލިތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ފާރު ހައިޝަމް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރި ކަމަށް ރެފްރީ އިޝާރާތް މިކުރީ އީތަން ކާރީގަ. ސުވެން. އެއްފަހަރު ގޯލް ކުރިމައްޗަށް ހިއްލާލި ބޯޅަ މިފަހަރު ނެމަންޏާ ގޯލް ކުރިމަތިން ކޯނަރަކަށް ބޯޅަ ބޭރު މިކުރީ. ދަ ސިލްވާ ކޯނަރ ނަގާދޭނީ. ޕޯސްޓު ފާސިރު. ފާސިރު ގޯލް ކުރިމައްޗަށް ހިއްލާލިދިން ޝިފާޒް ބޯޅައިން ހުރަސް މިއެޅީ. ކާސް ކޯނަރަކަށް. ފާސިރު. ނިއާ ޕޯސްޓުން އިލާން ބޯޅަ ދިފާއު މިފަހަރު މިކުރީ. ކޯނަރު ނެގުމުގެ ކުރިން ދެ ޓީމުގެ ކުޅުންތެރިންގެ މެދުގަ ވަރަކަށް ހިތްހަމަނުޖެހުންތަކެއް ފާހަގަކުރެވުމުން ރެފްރީ ޓީމުގެ ކުޅުންތެރިންނަށް ވާހަކަ ދައްކާލަނީ. އަދި ނިކޮލާޔާ މާޒިޔާ ޓީމުން ވާހަކަ މި ދައްކާލީ. ފާ ޕޯސްޓު މިފަހަރު ހަމްދާން ބޮލުން ޖައްސާލި ނަމަވެސް ބްލޮކްވެގެން މިދިޔައީ. އަނެއްކޮޅުން ފާސިރު. ލާލި ބޯޅަ މިފަހަރު ޑޮރިއަލްޓަން ބިލިޓީ. ބޯޅަ މިސްރާބު ބަދަލުކޮށްލެވޭ ގޮތެއް ނުވި ބިލިޓީއަސް. ހާފްގެ 40 މިނިޓްގެ ކުޅުން ހަމަވެފަ މިވަނީ. 2-2ކުން ދެ ޓީމް އެއްވަރުވަމުން މިދަނީ. ވަގުތަށްވުރެ ކުރިން ހަމްދާން ނަގާ ކުޅުމުގެ ތެރެއިން ފާސިރު. މެދުތެރޭގަ ބިލިޓީ. އީތަން ހުއްޓިފަ ރެފްރީ ގޮވާލީ ހައިޝަމް ދެންމެ އީތަންއަށް ފައުލް ކުރިކަން ރެފްރީ ކުޅުން ކުރިއަށް ގެންދަން މި އެންގީ. ހައިޝަމް ކަސްފަޅި ބަދަލު ކޮށްލާފަ ލޫތު. ރަޒާން. ސުވެން. މި ފަހަތުގަ ނިޒާމް. ފަހަރު އައިހަމް އޮފްސައިޑުގަ މިހުރީ. ކޮޅުން ފާސިރު ދަނޑުމަތީގަ އޮށޯވެލާ މިއޮތީ. ފާސިރު ފަރުވާއަށް މި އެދުނީ. ނިއު ރޭޑިއަންޓް މެޗުގަ ކާމިޔާބު ކުރި ދެ ގޯލު ވެސް ފާސިރު ކާމިޔާބު ކޮށްދީފަ މިވަނީ. ފެނިގެން މިދިޔައީ ފަސްޓް އެއިޑް ފާސިރު ފަރުވާ ދިނުމަށްފަހު ބެންޗަށް އިޝާރާތް ކުރި މަންޒަރު ރަނގަޅު ކަމަށް. ނިއު ރޭޑިއަންޓު ކޮޅުން މި ފެށީ. އީތަން، ޑޮރެލްޓަން އަނެއްކާވެސް ސުވެންނަށް. ޑޮރެލްޓަންގެ ޓަޗު ރަނގަޅަށް ފެންނަމުން މިދަނީ އަދި މިހާތަނަށް އައިއިރު. އައިހަމް. ރީތިކޮށް އެތެރެ ވަންނަން އައިހަމް މަސައްކަތް މިކުރަނީ. ފަހަރު ސުވެން ފައުލް މިކުރީ އައިހަމް ކާރީގަ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. 45 މިނިޓްގެ ކުޅުން ހަމަވެ، އިތުރު ވަގުތުގެ 3 މިނިޓް ރެފްރީ ދައްކާ މިވަނީ. ގޯލް ކުރިމައްޗަށް ހިއްލާލި ބޯޅަ މިފަހަރު ނިކޮލާ ނިޔަ ޕޯސްޓުން. ވަރަށް ރަނގަޅަށް ރާވާލި މާޒިޔާ ކުރިއަށް ގެންދިޔަ ސެޓް ޕްލޭ. ނިންމާލުން މިސްވެގެން މިދިޔައީ. ވަރަށް ފުރަތަމަ ހާފަށް ބަލާއިރު ކިހިނެއްބާ ފާހަގަކުރާނީ؟ ދާދި އެއްވަރު ކުޅުމެކޭ ދަންނަވަން ޖެހެނީ. ހަމަ ސްކޯއެއް ބަލާއިރު ހަމަ އެއްވަރުކޮށް ފެންނަމުން މިދަނީ. އާދެ، ހަމަ މި މާބޮޑަކަށް މި އެއްވެސް ޓީމެއް މި ގޭމު ޑޮމިނޭޓު ވަކި ކުރާތަނެއް ފެނިގެނެއް ނުދޭ، ހަމަހަމަކޮށް މި ދަނީ. ނަމަވެސް މި މާޒިޔާގެ ޗާންސް ކްރިއޭޓް ކުރުމުގެ މި ތަންކޮޅެއް ސުޕީރިއޯކަށް ކަންނޭނގެ މި ފެނިގެން ދަނީ. ދެންމެސް އެ ފެނުނު ޗާންސް. ނިއުރޭޑިއަންޓު ހަމަ ކޮންވާޓު މި ކޮށްލީ ލިބުނު ދެ ޗާންސް، ގާތްގަނޑަކަށް ހަމަ އެޓޭކުގަ ލިބުނު ދެ ޗާންސް ކޮންވާޓު ކުރިތަން ފެނިގެން މިދިޔަ. މާޒިޔާގެ މި އެޓޭކިން ތްރެޓު ތަންކޮޅެއް ހައިއޭ ދަންނަވަން. ނަމަވެސް ބޯޅަ ޕޮޒެސްކޮށްގެން ޑޮމިނޭޓު ވަކި ކުރެވޭ ތަނެއް ފެނިގެނެއް ނުދޭ އެއްވެސް ޓީމަކަށް. ސިލްވާ، ސިލްވާ ކާރީގަ މިފަހަރު ނިކޮލާގެ ވަރަށް ރަނގަޅު ޓެކުލްއެއް. އެއްލުމަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ސުވެން ފޮނުވާލި މާބޮޑަށް ވެސް މަތިން މިދިޔައީ. ޝަމް. ހައިޝަމް ކޮންޓްރޯލް ކޮށްލި ބޯޅައެއްކޮށް މެޗްގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ 2-2ކުން ދެ ޓީމް އެއްވަރުވެގެން. މެޗުގެ ފުރަތަމަ ލަނޑު 4 ވަނަ މިނެޓުގަ އިލާން މާޒިޔާ ކާމިޔާބު ކޮށްދިނީ. އިލާންގެ ގޯލާއެއްކޮށް މާޒިޔާ ލީޑު ނަގާ ވަނިކޮށް އަލީ ފާސިރު މެޗުގެ ނަތީޖާ ނިއުއަށް ހަމަހަމަ ކޮށްދިނީ. އެއަށްފަހު އަނެއްކާވެސް އައިހަމްގެ ގޯލަކާއެއްކޮށް މާޒިޔާ ލީޑު ނެގިތާ މާގިނަ އިރުތަކެއް ނުވަނީސް ފާސިރުގެ ދެވަނަ ގޯލާއެއްކޮށް ދެވަނަ ފަހަރަށް ނިއު ރޭޑިއަންޓުން މެޗުގެ ނަތީޖާ ހަމަހަމަ ކޮށްފަ މިވަނީ. ފުރަތަމަ ހާފް ނިމުންއިރު ވަކިކޮޅަކަށް ބުރަވޭކަށް ނެތޭ ދަންނަވަން ޖެހެނީ. ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް އަޅުމެން ދެވަނަ ހާފްގެ ކުޅުމާއެއްކޮށް ބައްދަލުކޮށްލާނީ. ވަތަން އެދި ގޮވާ، އެކުވެރިކަމާ އަހުވަންތަކަން ގެނުވާދޭނީ. މި އަޒުމުގަ ތިބޭ އަތާ އެއްގުޅާ. ދުވެލާއިރުގަ ގައުމީ ޓީމަށް ދެމާ ހިތްވަރާ ޖޯޝާ އެކު އަޑު އުފުލަމާ. ދުވެލާއިރުގަ ގައުމީ ޓީމަށް ދެމާ ހިތްވަރާ ޖޯޝާ އެކު އަޑު އުފުލަމާ. ދިވެހިން ތެދުވެ ފޯރީގަ ގައުމަށްޓަކާ އަތްގުޅާ. ދިވެހިންނޭ މި ފަހުރާއި ޝަރަފަށްޓަކާ ތެދުވަމާ. މި ވަތަން އެދި ގޮވާ، އެކުވެރިކަމާ އަހުވަންތަކަން ގެނުވާދޭނީ. މި އަޒުމުގަ ތިބޭ އަތާ އެއްގުޅާ. If you could completely lose yourself in your TV, a journey like this could start with Philips. With Ambilight flooding your room, it would match the action and immerse you in the scene. Video mode would simply follow the picture. Audio mode would personalize your music videos, and color mode would drench the room in a single hue. STO. މި ހަފްތާގެ މައިކް މާސްޓަރސް ޖޫނިއަރ ޝޯގަ ޕީއެސްއެމްގެ ހުރިހާ ޗެނަލްތަކެއް ހިލޭ ބަލާލާ އަޑުއަހާލުމަށް ޕީއެސްއެމް އެއާ އެޕް މިހާރު ގޫގުލް ޕްލޭ ޓީވީ ސްޓޯރުން ޑައުންލޯޑް ކޮށްލެވޭނެ. ވަޠަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ވަޠަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ގަދަ އަޒުމެއްގަ މިދަނީ އެ މަންޒިލަށް އެކުގަ. ފަނޑު ވުމެއް ނެތް ހިތްވަރެއް ވޭ މި ހިތްތަކުގަ. ވަޠަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ވަޠަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ރާޅު ބީއްސާލާ ހިނދު އިހުސާސް ވަނީ. ފުރަތަމަ ކަމެއް. ފަޅުކަން ފިލުވާލަދޭ ދޫނިތައް އުދުހިފާދޭ. ވިހުރެމުން މިދާ މިނިވަން ދިދައިގެ ހިޔަލުގަ މިތިބީ. ހިމާޔަތުގަ ރަމްޒުވެފަ ވާހެން އެންމެން އެކުގަ. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އަހަރެންގެ އަޒުމާ އުއްމީދަކީ ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. މޮޅު ކުޅުމެއް ކުޅެދީގެން ކެރިގެން އުޅުވާނަން. ދެރަވިޔަކަސް ކަރުއެދިގެން ފަހަކަށް ނުޖެހޭނަން. ޖޯޝާ ރޫހުން ތަރުހީބު ދީގެން ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. ފުޓުބޯޅަ މުޅި ގައުމަށް ފައިދާ ކޮށްދޭނަން. އިންސާފާ ހަމަހަމަކަން ދެފަރާތަށް އެދެމުން. ވިންދާލޭ ފިނިކޮށްގެން. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ކުރިއަށް މިދަނީ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. ފައިނަލް މެޗްގެ ދެވަނަ ހާފްގެ ކުޅުން ފަށަން ދެ ޓީމުން ވެސް ތައްޔާރުވެގެން ދަނޑަށް މި ނިކުތީ. ދެ ޓީމުން ވެސް ބަދަލެއް ދެވަނަ ހާފަށް ނިކުތްއިރު ގެނެސް މިވަނީ. ނިއު ރޭޑިއަންޓުން ޑިފެންޑަރެއް ބަދަލު މިކުރީ. ނިޒާމްގެ ބަދަލުގަ މައިސާން ކުޅެން މި ނިކުތީ. މާޒިޔާއިން އެޓޭކަރެއް ބަދަލުކޮށްފަ މިވަނީ. ލޫތު ފޭބި. ލޫތުގެ ބަދަލުގަ ބިދޭސީ ފޯވާޑް ކުކު ކުޅެން ނިކުތީ. މާޒިޔާއިން އައިހަމް ކުޅުން މި ފެށީ. މިއަދު މެޗުގަ މާޒިޔާގެ ދެވަނަ ލަނޑު އައިހަމް ކާމިޔާބު ކޮށްދީފަ މިވަނީ. 2-2ކުން ފުރަތަމަ ހާފްގެ ކުޅުން ނިމުނުއިރު އެއްވަރުވެގެން މިދިޔައީ. ނިއު ރޭޑިއަންޓްގެ ދެ ލަނޑު އަލީ ފާސިރު ކާމިޔާބު ކޮށްދިންއިރު، އިލާންއާ އައިހަމްއަށް މާޒިޔާގެ ލަނޑުތައް ޖަހާދީފަ މިވަނީ. އައިސަމް ކުރިއަށް އިއްބެ. މައިސާން ކާރިން ބީޓުކޮށްލާ ކުރިއަށް ދާ މަސައްކަތް މިކުރަނީ. އިއްބެ ހިއްލާލި ބޯޅަ. އިލާން ދެވަނަ ފަހަރަށް ގޯލް ހުރަސްކޮށް ގޯލް ކުރިމައްޗަށް ނަގާދިން. އެހެންނަމަވެސް ސުވެން އެ ބޯޅަ ދިފާއު މިކުރީ. ކޯނަރަކަށް ބޭރަށް މިދިޔައީ. ވަރަށް ފުރަތަމަ ހާފް ނިންމާ ދެވަނަ ހާފަށް ނިކުތްއިރު ދެ ޓީމުން ވެސް ދެ ބަދަލު ކުރިތަން ފެނިގެން މިދިޔައީ. އެޓޭކިން ބަދަލެއް މާޒިޔާއިން ކުރި، ނިއު ރޭޑިއަންޓުން ޑިފެންސިވް ބަދަލެއް. ކޮންމެހެން ކުރަން މަޖުބޫރުވެގެން ގެނައި ބަދަލެއް ބާ ނޫނީ ޓެކްޓިކަލް ބަދަލެއް ހީވޭބާ؟ އާދެ، ހަމަ ދެ ޓީމުވެސް މި ކުރީ ޓެކްޓިކަލް ބަދަލެކޭ އަޅުގަނޑު ދަންނަ. އޭގެ ހެއްކެއް ކަންނޭނގެ ހަމަ މި ކުކު މާޒިޔާ ސްޓްރައިކަރު ކުޅެން ނުކުމުން އެކު ހަމަ އެތެރެއަށް ހުރަހެއް ލީތަން ފެނިގެން މިދިޔަ. އޭރިއަލް ތްރެޓެއް ގޮތުގަ ބޯޅަ ކުރީގައި ހިފަހައްޓާ ތަންކޮޅެއް ބޮޑަށް މި ހުރަސްތަކެއް އޭރިއާ ތެރެއަށް ލުމުގެ ބަދަލުގަ ކަންނޭނގެ ހަމަ އޮފެންސިވް ޗޭންޖެއް ގޮތުގަ ފެނިގެން މިދިޔަ. ނިއުރޭޑިއަންޓު ފަރާތުން އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އޮފެންސިވް ޗޭންޖެކޭ. ތަންކޮޅެއް މޮޅު ބޯލް ޕްލޭޔަރ މިހާރު ރައިޓު ބެކު ކުޅެމުންދިޔަ ސުވެން ބޭލުމަށްފަހު ހަމަ މި އަނެއް މައި ކުޅެން މި ނުކުތީ ތަންކޮޅެއް ބޯޅަ ކުރިއަށް ކެރީ ކުރާ ޕްލޭޔަރެއް ގޮތުގަ ފެނިގެން މިދަނީ އަޕް އެންޑް ޑައުން. އެހެންވީމަ އަނެއް ޑިފެންޑަރެއް ޑިފެންސިވް ޗޭންޖެއް ކަމުގަ ވީނަމަވެސް ތަންކޮޅެއް ބޮޑަށް އެޓޭކް މައިންޑެޑް ޗޭންޖެކޭ ޓެކްޓިކަލީ އަޅުގަނޑު ދަންނަވާނެ. ނިއުރޭޑިއަންޓްގެ ޑިފެންސް ލައިންގަ ފުލްބެކެއްގެ ގޮތުގަ މިދިޔަ ސީޒަންގަ ވެސް މައި ވަނީ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ. ފާރުސް މަތިން އައި ބޯޅަ ޑޮރިއަލްޓަން ވިން ކުރި. ދެވަނަ ބޯޅަ މާޒިޔާ ކުޅުންތެރިން ސިލްވާ. ފާރުސް ނިކޮލާ ކާރީގަ ސިލްވާ ފައުލްކޮށް މިވަނީ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ޝިފާޒް، ޝިފާޒް ކާރީގަ އިރުފާން ބޯޅަ މި ހޯދީ. އައިސަމް. އިބްރާހިމް މަހުދީ. މެދުކޮށްލާ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅަ. ހަމްދާން ފައި ދަށުން ދިޔަ. ދެވަނަ ފަހަރަށް ކުކޯ ވެސް މާ ބޮޑަށް ޖައްސާލެވޭ ގޮތެއް ނުވި. އައިސަމް. ތެރޭގަ ޝިފާޒް. ގޯލް ކުރިމައްޗަށް ކުކޫ މި ފަހަރު ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި. އޮފްސައިޑްގަ އެހެންނަމަވެސް ކުކޫ މި ހުރީ. ރިމާ ހަމަ ހުރަސްތަކެއް ލާތަން ފެނިގެން މިދަނީ ހަމަ ކުކޫ ޓާގެޓް މޭނަކަށް ހަދާ. މީ ކަންނޭ މާޒިޔާގެ އެޕްރޯޗަކީ ބޮޑަށް ދެވަނަ ހާފް ފެށިއިރު އެޓޭކިން ވައިސްކޮށް ބަލާފިއްޔާ. ވަރަށް ރަނގަޅަށް ބޯޅައަށް އަރާ ކުޅުންތެރި ގޮތުގަ ފާހަގަކޮށްލަންޖެހޭ ކުކޫ. އެހެންނަމަވެސް ފިނިޝިން އެންމެ ރަނގަޅަކޭ ނޫންކަންނޭ ދަންނަވަން ޖެހޭނީ. ލިބޭ ފުރުސަތުތަކާ ބަލާފަ ނިންމާލުން ތަންކޮޅެއް ދަށްކޮށް ފެންނަމުންދާ ކުޅުންތެރިއެކޭ ދަންނަވަން ޖެހޭނީ. އިލާން ކުރިއަށް އައިހަމަށް ދޭން މަސައްކަތް ކުރި. އައިހަމްގެ ރަންނަކަށް ނޫން ބޯޅަ ކުޅެލެވުނީ. ފަރަ އިލާން ވަރަށް ރަނގަޅަށް ނަމްބަރ 9އެއްގެ ރޯލް އަދާކުރަމުން ދިޔަތަން އަޅުމެންނަށް ފެންނަމުން މިދިޔަ. އެހެންނަމަވެސް މިހާރު ތަންކޮޅެއް ބޮޑަށް އަރިއަކަށް ނެރިގެން ހަމަ ލޫތު ކުރިން ކުޅެމުންދިޔަ މަގާމަށް އިލާން ކުޅެމުންދާތަން ފެންނަމުން މިދަނީ. އިލާންއަކީ ހަމަގައިމުވެސް ވަރސެޓައިލް، ކޮންމެ ތާކަށް ވެސް ކުޅެވޭނެ، އެޓޭކްގަ ބޭނުން ހިފޭނެ ކުޅުންތެރިއެއް. ނަމަވެސް އެންމެ ރަނގަޅު މަގާމް ބާ އިލާންގެ މީ؟ އާދެ، ހަމަ އިލާންގެ ނެޗުރަލް ޕޮޒިޝަނަކީ ހަމަ މި ނަމްބަރ 9އެކޭ އަޅުގަނޑު ދަންނަވާނެ. ދެން ވިންގައެއް ގޮތުގަ ބޭނުން ކުރެވޭ ކޮލިޓީ ހުރި ޕްލޭޔަރެއް ނަމަވެސް ހަމަ މި ކެރިއަރުގަ ހަމަ މި ހިސާބަށް އައިރު އިލާން އެންމެ ކުޑައިރުންސުރެ ހަމަ ނެޗުރަލް ނަމްބަރ 9އެއް ގޮތުގަ ފެނިގެން މިދަނީ. ދެން މީގަ މި އަޅުގަނޑު ގަބޫލު ކުރަނީ ތަންކޮޅެއް ބޮޑަށް ހަމަ ކުރަސް އަނެއް ލާ ކްރޮސްތަކަށް މި އޭރިއަލް ވަރުގަދަ ދެ ކުޅުންތެރިން ބޮކްސް ތެރެއަށް ލުމަށްޓަކައި އަނެއް ލޫތުގެ ބަދަލުގަ އިލާން ދަނޑުމަތީ ބަހައްޓާ މިހިރީ. ދެން ހެޑިން އިލާންގެ ފުދޭވަރަކަށް ރަނގަޅުވާނެ އަޅުގަނޑު ދަންނަވާނެ. އެއީ ކަންނޭނގެ އެންމެ ބޮޑު ސަބަބަކީ. މިފަހަރު ރަޒާން ފައުލްކޮށްފަ މިވަނީ އިބްރާހިމް މަހުދީ ކާރީގަ ބޯޅަޔަށް މަސައްކަތް ކުރަން އުޅުމުގެ ތެރޭގަ. ފާރުސް، އައިހަމްއާ އައިސަމްއާ ދެ ކުޅުންތެރިން ބޯޅަ ފަހަތުގަ މިހުރީ. ގޯލް ކުރިމައްޗަށް ބޯޅަ ނަގާދޭނެ ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. ކުރިމަތިން ފާރުސް ބިލިޓީ ބޯޅަ ދިފާއު މިކުރީ. އައިސަމް. އަސްލަމް ކާރި ފާސިރު ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. މަތީގަ ކުކު. ފާރު އައިހަމަ ލެމުގެ ކުރިން ރަޒާން ބޯޅަ މި ހޯދީ. ޝިފާޒްގެ ރަނގަޅު ބްލޮކެއް. ހަމްދާން. ކުކު ކުރިއަށް ފޮނުވާލި މި ފަހަރު އެހެންނަމަވެސް ކީޕަ ފައިސަލް ހަމަޖެހިލާ ބޯޅަ މި ނެގީ. ކުކުގެ ހޯލްޑް ޕްލޭ ދެންމެ ވަރަށް ރަނގަޅަށް ފެނިގެން ދިޔަ. ޝިފާޒް. މި ފަހަތުން ނެމަންޏާ. ސަމޫ. އައިހަމް. ޝިފާޒް. ފާރު އިއްބެ ކުރިއަށް ފޮނުވާލި. އުސް ބޯލް މާބޮޑަށް ވެސް މަތިން މިދިޔަ އެހެންނަމަވެސް ރަނގަޅު ފުރުސަތެއް އިބްރާހިމް މަހުދީ. އޭރިއާ ތެރެއިން ވެއްޓުނު ބޯޅަ އެއްފަހަރުން ފޮނުވާލި. ދެވަނަ ފަށަން މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް އަދި ފެންނަމުން މިދަނީ މާޒިޔާއިން ގިނަ ވަގުތު ބޯޅަ ހިފައްޓަން ކުޅެމުންދާތަން. ކީޕަ މުހައްމަދު ފައިސަލް ފަހަތުން ކުޅުން މި ފެށީ. ފާސިރު. ބިލިޓީ. ފަހަތުގަ ރަޒާން. އިއްބެ، އިއްބެ ބޯޅައެއްކޮށް އެތެރެ ވަންނަ މަސައްކަތް މިކުރަނީ ކުކުއަށް ދޭން ޖައްސާލީ. ފަނު ސުވެން ވަރަށް ރަނގަޅަށް ރީޑުކޮށްފަ ބޯޅަ ނަގާ މިވަނީ. ފަހަރުސް ޑޮރިއެލްޓަން ވަރަށް ރަނގަޅު ޓަޗެއް. އީތަން ބޯޅައެއްކޮށް. އީތަން ކާރިން އިލާން ފަހަތުން އައިސް ބޯޅައަށް ހުރަސް މިއެޅީ. އަނެއްކޮޅުން މައި. ބޯޅަ ކުރިމައްޗަށް ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ މާބޮޑަށް ވެސް ދުރުން މިދިޔައީ. ޝިފާޒް ވެސް ބޯޅަ ބޭރުވާން ދޫކޮށްލި. ކުކު. އިއްބެ. އައިހަމް. ހައިޝަމް. އަނެއްކާވެސް އައިސަމްއަށް. އައިސަމް ގޯލް ކުރިމައްޗަށް ހިއްލާލި ބޯޅަ އިއްބެ ބޮލުން ޖައްސާލި ނަމަވެސް މާ ރަނގަޅަށް ބޯޅައިގެ މިސްރާބު ގޯލާ ދިމާލަށް ބަދަލުކޮށްލެވޭ ގޮތެއް ނުވި. ކީޕަ ފައިސަލް ނަގާ ފާސިރު ކުރިއަށް ފޮނުވާ ބޯޅައަށް ސިލްވާ މަސައްކަތް މިކުރަނީ. ފާރު ސިލްވާ ކާރިގަ ހައިޝަމް ބޯޅަ ހޯދުމާއެކު ސިލްވާ ފައުލް މިކުރީ. އިއްބެ. އައިހަމް. ކާރިގަ އިރުފާން ބޯޅަ ހޯދި އެހެންނަމަވެސް، އެކާވެސް އިއްބެ. ފާ ޕޯސްޓަށް ހިއްލާލަން މަސައްކަތް ކުރި. މާބޮޑަށް ވެސް މަތިން މިދިޔައީ. ފައިސަލް ބޯޅަ ހޯދާ ކުޅުމުގެ ތެރެއިން. މައިސާން. ވަރަށް ފުރަތަމަ ހާފާ ދެވަނަ ހާފާ އަޅާ ބަލާއިރު ކިހިނެއްބާ ފާހަގަކުރާނީ؟ މާބޮޑު ބަދަލުތަކެއް ދެ ޓީމުގެ ކުޅުމާ އަޅާ ބަލާއިރު ފެނޭބާ؟ އާދެ، ހަމަ މާޒިޔާއިން ވަރަށް ބޮޑަށް މި އެޓޭކިންގަ މި ނިއު ރޭޑިއަންޓުގެ ވާތްފަޅި ބޭނުން ކުރާތަން ފެނިގެން މިދަނީ. ހަމަ އައިހަމްއާ ފޭދޫ އިއްބެއާ ހަމަ ޝިފާޒް ޑުންގާ ފަދަ ކުޅުންތެރިން އޯވަލޯޑު ކޮށްފަ، އައިހަމް ވަރަށް ބޮޑަށް ހާފް ސްޕޭސްއަށް ދުވެފަ، އެތަންތަނުން ބޯޅަ ނަގައިގެން ހުރަސްތަކެއް ޖެހޭތޯ ބަލަމުން މިދަނީ. ދެން މީގަ މި އަދި ރަނގަޅު އެޓޭކުތަކެއް ބިލްޑް ކުރިކަމުގަ ވެސް އެންމެ އެދެވޭ ގޮތަށް ނިންމާލެވޭ ތަނެއް ފެނިގެން ނުދޭ. ތަންކޮޅެއް ބޮޑަށް ނިއު ރޭޑިއަންޓު އެބަ ފޯކަސް ކުރަން ޖެހޭ ކަންނޭނގެ މާޒިޔާގެ ކަނާތްފަޅި. އަނެއްކާވެސް ހަމަ ފޭދޫ އިއްބެ ހާފް ސްޕޭސްއަށް ދުވެލިތަން ފެނިގެން މިދިޔައީ. ހަމަ ހުރަހެއް އެތެރެއަށް މި ވަންނަނީ. މިވަރަށް ހުރަސް ނަގަން ދީފި ކަމުގަ ވެއްޖިޔާ ކޮންމެސް އެއް ޗާންސެއް ކޮންވަރޓް ކުރާނެ. ތަންކޮޅެއް ބޮޑަށް ނިއު ރޭޑިއަންޓު މި ގޭމު ތެރޭ ސްޓްރަގަލް ކުރާތަން މި ވަގުތު މި ފެންނަނީ. މި އެޓޭކިން ވައިސްކޮށް ބެލި ކަމުގަ ވިޔަސް މި. ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ލައިނުން ސުވެން ބޯޅަ ނަގާ ކުރިއަށް. ފާރުސް މާޒިޔާގެ ފަހަތުން އެމަންޖާ މުޅިން އެކަނި ހުރެފަ ކުޅެލި ބޯޅަ. ފާރު އައިހަމް އޮފްސައިޑްގަ. މިހިސާބު މާޒިޔާއިން އަނެއްކާވެސް އިތުރު ބަދަލެއް މި ގެންނަނީ. ޓީމްގެ ބިދޭސީ މިޑްފީލްޑަރ ގޮމޭޒް ކުޅެން ނިކުންނާނީ އަޙްމަދު އައިހަމްގެ ބަދަލުގަ. ތަންކޮޅެއް ސަޕްރައިޒިން ބަދަލެއް ކަންނޭ ފަރާ އައިހަމް ބާލާތަން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. އާންމު ގޮތެއްގަ އެންމެ ގިނަ ވަގުތު ދަނޑުމަތީގަ އެއް ޓެމްޕޯއެއްގަ ކުޅޭ ކުޅުންތެރިން އައިހަމްއަކީ. ފަރާ އައިހަމްގެ ބަދަލުގަ މިހާ ކުރީކޮޅު ހާއްސަކޮށް މެޗެއްގަ އައިހަމް ބަދަލު ކުރަން ޖެހުން މީ ކޮންކަހަލަ ބަދަލުބާ؟ އާދެ، ހަމަ މި އައިހަމްއަކީ މާޒިޔާގެ އެޓޭކިންގ ހަމަ އެންމެ ބޮޑު އެއް ތްރެޓޭ އަޅުގަނޑު ދަންނަވާނެ. ދެން މީގަ މިހާރު ގޮމޭޒަކީ ފުދޭވަރަކަށް އެކްސްޕީރިއެންސް ހަމަ މި ޓެކްނިކަލީ ގިފްޓެޑް ފުދޭވަރަކަށް އެޓޭކިން ވައިސް މޮޅު ޕްލޭޔަރެކޭ އަޅުގަނޑު ދަންނަވާނެ. ފޮރިން ޕްލޭޔަރެއް. ދެން ގޭމު ޗޭންޖު ކުރުމުގެ ހަމަ މި ކޮލިޓީ ވެސް ހުރި ޕްލޭޔަރެކޭ އަޅުގަނޑު ދަންނަވާނެ. މި ފްރެޝް ކޮށްލީ ކަންނޭނގެ އެޓޭކިން ވައިސްކޮށް ބަލާފި ކަމުގަ ވެއްޖެޔާ މި ހަމަ އަވަސް ކުޅުންތެރި ބޯޅަޔަކީ މޮޅު ކުޅުންތެރިއެއް. ދެން މީގަ އެޓޭކިން ތަންކޮޅެއް އަވަސް ކޮށްލަން ކަންނޭނގެ މާޒިޔާ މި ބޭނުންވީ މީގަ. ނިއު ރޭޑިއަންޓުން ވެސް ބަދަލެއް ގެންނަން ބޭނުންވެ މިހިރީ ކުޅުން ފެށުމުގެ ކުރިން. އިއްބެ ކާރީގަ މިފަހަރު ސިލްވާ ފައުލް މިކުރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ނިއު ރޭޑިއަންޓުން ބަދަލު ގެންނަން އުޅެލާ އަނެއްކާވެސް މަޑުކޮށްލި. އަމްދާންގެ ބަދަލުގަ ޔާމީން ކުޅެން އަރަން ތައްޔާރަށް މިހުރީ. ކާސް ޑިފެންޑަރެއްގެ ބަދަލުގަ މިޑްފީލްޑަރެއް ނިއު ރޭޑިއަންޓުން ކުޅެން ނެރޭނީ. ފާރުސް ނިކޯލާ ހައިޝަމްއަށް ކުޅެލަން މަސައްކަތް ކުރި ބޯޅަ ތަންކޮޅެއް މަތިވި. އެހިސާބުން ނިއު ރޭޑިއަންޓުން ކުރިން ބޭނުން ގެންނަން މަސައްކަތް ކުރި ބަދަލު މި ގެންނަނީ. ރަމްޟާން އަލީގެ ބަދަލުގަ މޫސާ ޔާމީން ކުޅެން ނިކުތުމާއެކު އިރުފާން ޑިފެންސް ލައިންގަ ހަރަކާތްތެރިވަމުން ދާނީ. ފަހަރު ބިލިޓީ ބޯޅައަކު ކުރިއަށް ދާން މަސައްކަތް ކުރި ތަނުން ބިލިޓީ ފައުލް ކޮށްފަ ބޯޅަ ހޯދާ މިވަނީ. ފަރަ ނިއު ރޭޑިއަންޓަށް ބަލާލާއިރު ނިއު ރޭޑިއަންޓް މެޗު ފެށި ޑިފެންސް ލައިނާ މިހާރު ކުޅެމުންދާ ޑިފެންސް ލައިނާ ވަރަށް ބޮޑަށް ތަފާތު މިވަނީ. ދެ ސެންޓަ ބެކު ވެސް ހަމަ ފޭބިތަން ފެނިގެން މިދޭ. ކިހާ ބޮޑު ޓްރާންސިޝަނެއްބާ މެޗެއްގެ ތެރޭގަ ދެ ސެންޓްރަލް ޑިފެންޑަރުން ބަދަލު ކުރަން ޖެހުން؟ އާދެ، މި ހަމަ މި ގޭމް ޕްލޭނަށް އައި ބަދަލެކޭ އަޅުގަނޑު ދަންނަވާނީ. ނިއު ރޭޑިއަންޓް ވަރަށް ބޮޑަށް މި ދެވަނަ ހާފުގަ ބޯޅަ ޕޮޒެސް ކުރުމަށް ސްޓްރަގަލް ކުރާތަން ފެނިގެން މިދަނީ. ދެން ޔާމީން މި ހަމަ މިޑްފީލްޑް ތެރެ ގެނައުމަކީ ބޯޅަ މި ކުރިއަށް ކެރީ ކުރަން އަޅުގަނޑު ދަންނަވާނީ އެމީހުން ގެންގުޅޭ އެޕްރޯޗެކޭ. މި އިރޭ ސެންޓަ ބެކަށް މި ދަމާލުމަށްފަހު ތަންކޮޅެއް ބޯޅަޔަކީ މޮޅު ޕްލޭޔަރެއް އިރޭއަކީ ވެސް. އެމެ ބޯޅަ ޕޮޒެސް ކުރުމުގަ އެޑްވާންޓޭޖުތަކެއް ހޯދުމަށް ކަންނޭނގެ މި ނިއު ރޭޑިއަންޓް ކޯޗުގެ އެޕްރޯޗަކަށް ވެގެން މިދަނީ މިހާރު. އެހެންވީމަ ތަންކޮޅެއް ބޮޑަށް ބޯޅަ އަތުގަ ބާއްވަން މި ބޭނުންވެގެން އުޅޭ ވިސްނުމެއް ކަންނޭނގެ މި އަނެއް ސަބްސްޓިޓިއުޓްތަކުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެއީ ކަންނޭނގެ އެޕްރޯޗަކީ މިހާރުގެ ނިއު ރޭޑިއަންޓް ކޯޗުގެ. ދެން އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ މި މެޗުގަ ނިއުރޭޑިއަންޓުގެ މިދިޔަ ސީޒަނުން ފަށާ މެދުތެރެއަށް މި ކުޅެމުންދާ ބްރެޒިލް ޕްލޭޔަރު 8 ނަމްބަރު ސިލްވާއަކީ ހަމަ އެޓޭކުގަ ވަރަށް ބޮޑު އިންފްލުއެންސް މި ހަމަ ނިއުރޭޑިއަންޓު ޓީމަށް ލިބޭ ކުޅުންތެރިއެއް އެޓޭކިން ވައިސްކޮށް ވަރަށް ބޮޑު ތްރެޓެއް ގޮތުގަ. ނަމަވެސް މާޒިޔާގެ މެދަށް މި ކުޅޭ ނިކޮލާ މި ވަރަށް ބޮޑަށް ސިލްވާ ގޭމުން ބޭރުކޮށްލާފަ ހުރިތަން ފެނިގެން މިދަނީ. ވަރަށް ރަނގަޅު މި ޑިފެންޑިން ވައިސްކޮށް ޓެކްޓިކަލީ މޮޅު ކުޅުމެއް ނިކޮލާގެ ފަރާތުން ފެނުމެން ދިޔަ ސަބަބު ކަންނޭނގެ މި ސިލްވާޔަށް ގޭމު ތެރެއަށް ނުވަދެވިގެން މި އުޅެނީ. ގޮމެޒް ބޯޅައެއްކޮށް ފަހަތަށް ޖެހިލާފަ އަނެއްކާވެސް ކުރިން ކުކުއަށް ދޭން މަސައްކަތްކުރި ސުވެން ބޯޅަ މިނެގީ. ކުކު އޮފްސައިޑް މަގާމެއްގަ ހުރި، ނަމަވެސް ރެފްރީ ކުޅުން ކުރިއަށް ގެންދަން އިޝާރާތް މިކުރީ ނިއުރޭޑިއަންޓަށް ބޯޅަ ލިބުމާއެކު. ކާސް ޗިފާޒްގެ ރަނގަޅު ޓެކުލެއް. ގޮމޭޒް ކުރި ފައުލާ އެއްކޮށް ސިލްވާ ރީނދޫ ކާޑު މި ދައްކާ ހަމަވަނީ. ދެންމެ ހޯރާލި އަތާ އެއްކޮށް ވަރަށް ބޮޑަށް ގޮމޭޒްގެ މޫނުމަތީގަ ޖެހުނު ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެންނަމުން ދިޔައީ. ނެމަންޏާ. ނިކޮލާ ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލާ. ހައިޝަމް. އީލާން. ހައިޝަމް، ހައިޝަމް ބޯޅައެއްކޮށް އެތެރެ މި ވަންނަނީ. ހައިޝަމް ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދޭން މަސައްކަތް ކުރިން ފާރުސް ނިޔަ ޕޯސްޓުން ސުވެން ބޯޅަ ދިފާއު ކުރި. ކޮޅު އީލާން ކާރީގަ ބިލިޓީ ބޯޅަ ހޯދި. އީތަން ކުރިއަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ނިކޮލާ ފައިގަ ޖެހިފަ އެއްލުމަކަށް ބޭރަށް މިދިޔައީ. ނިއުގެ އެއްލުން. ސުވެން. ކުރިއަށް ފޮނުވާ ބޯޅަ ޑޮރިއަލްޓަން. ފާސިރު. ޔާމިން، ބިލިޓީ، ކަފާތަށް އިރުފާނަށް. ސިލްވާ. އިއްބެ ބޯޅަ ހޯދަން ތެރޭގަ ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމާ މިވަނީ ސިލްވާ ކާރީގަ. ވަރަށް ނިއުރޭޑިއަންޓު އެ ގެނަ ބަދަލާއެކު ގިނަ ވަގުތު ބޯޅަ ހިފަހައްޓާ ނިއުރޭޑިއަންޓް ކުޅަމުން މިދަނީ. ޗޭންޖު ވަރަށް ބޮޑަށް ވޯކް ކުރާ ތަން ކަންނޭ ހަމަ މި ވަގުތުކޮޅު ތެރޭގަ ފެންނަމުން މިދަނީ. އާދެ، ހަމަ ތަންކޮޅެއް ބޮޑަށް މެޗުގެ އަނެއް 65 މިނެޓާ ހިސާބަށް އައިއިރު މި ފަހު 5 މިނެޓު ނޫނީ 6 މިނެޓު ތެރޭގަ ވަރަށް ބޮޑަށް މި ނިއުރޭޑިއަންޓު ޕްލޭޔަރުން އަތުގަ ބޯޅަ ޕޮޒެސް ކުރާތަން ފެނިގެން މިދަނީ. މި ތަންކޮޅެއް ބޮޑަށް ގޭމު ތެރެއަށް ވަދެގެން ބޯޅަ މި ޕޮޒެސް ކޮށްގެން އެޓޭކެއް ބިލްޑް ކުރޭތޯ މަސައްކަތް ކުރަނީ. މީ ގެނަ ބަދަލުތައް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ދެން މި ކޯޗުގެ ގޭމު އެޕްރޯޗު ތަންކޮޅެއް ބޮޑަށް އެޓޭކިންއަށް ބަދަލުވެފަ އިންތަން ފެނިގެން މިދަނީ. ޔާމީން އެންމެ ފަހަތަށް. ފައިސަލް. ނިކޮލަށް. ރަނގަޅު ބޯޅަ އިއްބެ ކޮންޓްރޯލް ކޮށްލާ އިއްބެ. އިރުފާން އެތަނުން ބޯޅަ ހުރަސް އެޅީ. އިލާނަށް ވެސް ރަނގަޅަށް ފޮނުވާލެވޭނެ ގޮތެއް ނުވޭ. އައިސަމްއާ ދެ ކުޅުންތެރިން އެއް ބޯޅައަކަށް ހަރަކާތްވުމާ އެއްކޮށް ސިލްވާ އަނެއްކޮޅުން ބޯޅައާއެކު ކުރިމަތީގަ ސަމޫހު މިހުރީ. ވަކާރޭ ފަހަތުން އައިސް މިފަހަރު ވެސް ނިކޮލާ ބޯޅަ ހުރަސްއަޅަން ހުރި. ގޮމޭޒް. ކުކު ބޯޅަ މިދުވަނީ. ކާރީގަ ސުވެން މިހުރީ. އައިސަމް. ގޮމޭޒް. ޝިފާޒަށް ދެން ޖައްސާ ތަންކޮޅެއް ބާރުވޭ މިފަހަރު. ފަހަރު ސިލްވާގެ ފައުލެއް އަނެއްކާވެސް. ނިކޮލާ ވޫޝިޗް ކާރީގަ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކޮށްފަ މިވަނީ. އައިސަމް. ސަމޫހު ކުރިއަށް އިއްބެއަށް. ފަހަރުވެސް ކުކު އޮފްސައިޑްގަ މިހުރީ ސަމޫހު ބޯޅަ ކުރިއަށް ފޮނުވާލިއިރު. އެންމެ ރަނގަޅަށް ލައިނު ފެންނާނެ ހިސާބުގަ ކުކު ހުރީ. އެންމެ އޮފްސައިޑް މަގާމެއްގަ ވަރަށް ކުޅުންތެރިޔަކު ހުރެގެން ނުވާނެ ދަންނަވަން ޖެހެނީ. އެއަށްވުރެ ރަނގަޅަށް ލައިން ފެންނަން ހުންނާނީ. ސުވެން. ޖައްސާ ބާރަށް ޑޮރިއަލްޓަން މަސައްކަތް މިކުރަނީ. ބޭރުވުމުގެ ކުރިން ކީޕަ ހުސެން ޝަރީފް. ގޮމެޒް. އައިސަމް. ފަހަރުވެސް އީތަން ފައުލް ކޮށްފަ މިވަނީ އައިސަމް ކާރި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ކާސް ނިއު ރޭޑިއަންޓުން ބަދަލެއް މި ގެންނަނީ. އަކުރާ ބަދަލު ގެނުމުގެ ބަދަލު އަނެއްކާސް ކުޅުން ފަށަން އިޝާރާތް މި ކުރީ. ކުކު. އިލާނާ ދޭ މަސައްކަތް ކުރި އެތަނުން ސުވެން ޓެކުލް ކުރި. މާޒިޔާ ކުޅުންތެރިން އިޝާރާތް ކުރަމުން މިދަނީ ނުރައްކާތެރި ޓެކުލްއެއް ކަމަށް. ފަހަރު ސަމޫހުގެ ވަރަށް ރަނގަޅު މަސައްކަތެއް. ޑޮރިއަލްޓަން ފުދޭވަރަކަށް ހުސްކޮށް އެކަނި ޑޮރިއަލްޓަން މަސައްކަތް ކުރަން ޖެހޭތަން ފެންނަމުން މިދަނީ. ޝިފާޒް ކާރީގަ ރަޒާން މިފަހަރު ބޯޅަ ހުރަސްއެޅި. އިއްބެ. ގޮމޭޒް. ޝިފާޒް. ކާސް ގޮމޭޒަށް. އިއްބެ. ފާ ޕޯސްޓަށް ހިއްލާލީ. އިލާން އެއްފަހަރު ފޮނުވާލަން މަސައްކަތް ކުރި. ރަނގަޅަށް ފަޔަށް ނާރާ މިދިޔައީ. ފަހަތުން ހައިޝަމް. އައިސަމް. ނިކޮލާ. ޝިފާޒް. ރަނގަޅު ބޯޅައެއް ޝިފާޒަށް، ޝިފާޒް އެހެންނަމަވެސް އޮފްސައިޑްގަ މިހުރީ. މާޒިޔާ ކުޅުންތެރިން ވަރަށް ގިނަ އޮފްސައިޑް ވަމުންދާ ވަގުތުކޮޅެއް. ފުރަތަމަ ހާފްގަ ފެނިގެންދިޔަ ހަތަރު ލަނޑާއެއްކޮށް 2-2ކުން ދެ ޓީމް އެއްވަރުވަމުން މިދަނީ. ސިލްވާ ކާރިގަ މިފަހަރުވެސް ނެމަންޏާ ބޯޅަ މަސައްކަތް ކުރަން ހުރި އެތަނުން ނެމަންޏާ އަތުން ބޯޅަ ބޭރަށް ދިޔަ، ކޯނަރަކަށް ބޭރަށް ދިޔަ ކަމަށް ރެފްރީ އިޝާރާތް މިކުރީ. ނެމަންޏާ އެތަނުން ވެއްޓުނު ފައުލެއް ވާނެ ކަމަށް ރެފްރީ އަދި މާ ބަލަހައްޓައި ހުރެލާ ކުޅުމާ ބައިވެރިވެފަ މިވަނީ. ސިލްވާ. ހުސެން ޝަރީފް ނިކުމެ ބޯޅަ ވިން ކުރި އެތަނުން ޑޮރިއަލްޓަން ފައުލް ކުރި ކަމަށް ރެފްރީ އިޝާރާތް ކޮށްފަ މިވަނީ. ހުސެން ޝަރީފަށް ފަރުވާޔަށް އެދިފަ މިވަނީ ރެފްރީ. އަދި މި ހިސާބުން ނިއު ރޭޑިއަންޓުން ކުރިން ގެންނަން މަސައްކަތް ކުރި ބަދަލު، އަދި އިތުރު ބަދަލު، ދެ ބަދަލު އެއްކޮށް މި ގެންނަނީ. ނާއިމްއާ ރާއިފާ ކުޅެން އަރާނީ. އީތަން އަދި އަލީ ފާސިރު ފައިބަނީ. ދެ ފަޅި މި ހިސާބުން ނިއު ރޭޑިއަންޓްގެ ބަދަލު ކުރި. ފަރާ އަދިވެސް ހަމަ ޑޮރިއަލްޓަން ވަރަށް ބޮޑަށް އެކަނި ކުރީގަ ހުންނަތަން ފެންނަމުން މިދަނީ. ޑޮރިއަލްޓަންއަށް އެހީތެރިވުމަށް ބާ އަނެއްކާސް ދެ ބަދަލު އެއްކޮށް ގެނައިތަން ފެނިގެން މިދިޔަ. ނާއިމާ ރާއިފް ހަމަ ވަރަށް ރަނގަޅު އެޓޭކިން ދެ ބަދަލު. އާދެ، ހަމަ މި ވަރަށް ކޮލިޓީ ދެ އެޓޭކިން ޕްލޭޔަރުން ހަމަ ދަނޑުމައްޗަށް ނިއު ރޭޑިއަންޓު އަނެއްކާސް މި ހަމަ ސަބްސްޓިޓިއުޓެއް ގޮތުގަ ކުޅެން މި ނެރުނީ. ރާއިފަކީ ހަމަ ފުދޭވަރަކަށް ޑްރިބްލިން މޮޅު މި އެޓޭކިން ޕްލޭޔަރެއް ގޮތުގަ މި މިދިޔަ މި އަހަރުތަކުގަ ފެނިގެން ދިޔަ. ދެން ނާއިމަކީ ވަރަށް ޑައިރެކްޓް ޕްލޭޔަރެއް، ހަމަ މި ވިންގެއް ގޮތުގަ ހަމަ މޮޅަށް މި ޑްރިބްލްކޮށް ހަމަ އެޓޭކިން ވައިސްކޮށް ބަލާފިޔާ ރާއްޖޭގެ ހަމަ ރަނގަޅު ޕްލޭޔަރެއް ގޮތުގަ ފެނިގެން މިދަނީ. ދެން މީގަ އަދިވެސް ނިއު ރޭޑިއަންޓަށް މި ޑޮރިއަލްޓަންއަށް މާ ބޮޑު ބޯޅަތަކެއް ސަޕްލައިއެއް ނުކުރެވޭ ކަންނޭނގެ. އެޓޭކިން ވައިސްކޮށް ބަލާފި ކަމުގަ ވެއްޖެ ހަމަ ލޯންގް ބޯލެއް މި ޖެހެނީ ފައިޓް ކުރަން ސަމޫހުމެން ފަދަ ކުޅުންތެރިޔަކާ އެކީގަ އޮންނަޔާގަ އިންނަ ބޯޅަ ހަމަ ފަސޭހަ ކަމެއް ނޫން ތިރިކޮށްފަ ކުޅުމަކީ ޑިފެންޑަރެއް ކައިރީގަ މި ހަމަ މާކްކޮށްފަ އިންނަ ވަގުތު. ދެން އަޅުގަނޑު އަދިވެސް ހަމަ ފާހަގަކޮށްލަނީ މި ޕޮކެޓުތައް އަޅުގަނޑު މި ދަންނަވަނީ މާޒިޔާގެ ޑިފެންސް ލައިނާ މިޑްފީލްޑް ލައިނާ ދޭތެރޭގަ ހަމަ ބޯޅަތައް ނަގަން މިހިރި ޕްލޭޔަރު ސިލްވާ ވަރަށް ވަރސަޓައިލްކޮށް މެޗުތަކުގަ އެހެންޏާ ކުޅެމުންދާ ކުޅުންތެރިއެއް. އެ ގެޕުތަކުން ބޯޅަ ނުނެގޭތަން ސިލްވާޔަށް ނުނެގި ދިޔުމުގެ ސަބަބުން ކަންނޭނގެ އެޓޭކިން ވައިސްކޮށް ބަލާފިޔާ ބޯޅަ ޕޮޒެސް ނުކުރެވިގެން މިއުޅެނީ. ވަކި ހިސާބަކަށް ނިއު ރޭޑިއަންޓަށް ބޯޅަ އެރުވޭތަން ފެނިގެން މިދަނީ. ދެން މާޒިޔާގެ ހަމަ ތަންކޮޅެއް ބޮޑަށް ޕްރެސިންއަށް ކުޑަކޮށް މި ބަދަލެއް އައިސް ކަންނޭނގެ އައިހަމް ކުޅުމުން ފޭބުމާ އެކީގަ ގޮމޭޒްގެ ފަރާތުން މާ ބޮޑަށް މި ޑިފެންސް ލައިނު ތެރެއަށް ބޯޅަ ހޯދުމަށް ޕްރެސް ކުރާތަން އަޅުގަނޑުމެންނަކަށް ފެނިގެން ނުވޭ. އޭގެ ސަބަބެއް ކަންނޭނގެ ނިއު ރޭޑިއަންޓަށް މި ކޮންމެސް ވަރަކަށް ބޯޅަ ކުރިޔަށް އަރުވަން މިހާރު ފަސޭހަ ވެގެން ދާތަން ފެނިގެން މިދަނީ. މިފަހަރު ވެސް ޔާމީން ފައުލްކޮށް މިވަނީ. ގޮމޭޒް ކާރި ބޯޅަ ހޯދުމުގެ ތެރެއިން އެއްކޮށް ޔާމީނަށް ރީނދޫ ކާޑު މި ދެއްކީ. ގޮމޭޒްގެ ވަރަށް ފިޒިކަލް ކުޅުމެއް ދެންމެ ފެނުނު. އެ ފްރަސްޓްރޭޝަން ކަންނޭނގެ ޔާމީންގެ ފަރާތުން ކާސް ފެނިގެން މިދިޔައީ. ފަހަރު ނިކޮލާ ފާ ޕޯސްޓުން. ފަހަރު ވެސް ނެމަންޏާ އޮފްސައިޑްގަ މިހުރި ބޯޅައެއް ކުޅެލިއިރު. މެޗުގަ ވަރަށް ގިނަ މާޒިޔާ ކުޅުންތެރިން ހަމަ އޮފްސައިޑް ވާތަން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. ފަހަރު ސަމޫހު ފައުލްކޮށްފަ މިވަނީ ސިލްވާ ކާރީގަ ފަހަތުން. ސިލްވާއަށް ކޮށްޕާލާ ބޯޅަ ވިން ކުރުމުން. ޔާމިން، އެންމެ ފަހަތުން ސުވެން. ބިލިޓީ. އަރިމަތީގަ މައި. ކޮޅެއް ފަހަތަށް އަނެއްކާ ސުވެންނަށް. ޑޮރިއަލްޓަން މަތިން އައި ބޯޅަ ވެއްޓިގަނެފައި. ކުރިއަށް ފޮނުވާލި އެހެންނަމަވެސް ކީޕަރާ ދިމާލަށް ފޮނުވާލެވުނީ ކީޕަރ ހުސެން. ތަންކޮޅެއް އުނދަގުލުން ބޯޅަ ކޮންޓްރޯލްގެ ދަށަށް ގެނައިތަން ފެނިގެން މިދިޔަ. އެހެންނަމަވެސް ވަރަށް އުނދަގޫ ބޯޅައެއްގަ އުނދަގުލުން ކުރިއަށް ފޮނުވާލަން ޑޮރިއަލްޓަން މަސައްކަތް ކުރި. އިރުފާން. އިރުފާން ކާރީގަ ކުކު ބޯޅަ މަސައްކަތް ކުރި. ތަނު ކުވަތުން ބޯޅަ ބޭރަށް ގޮސް މިވަނީ. ހިސާބުން އަނެއްކާސް މާޒިޔާއިން ބަދަލު މިގެނައީ އިބްރާހިމް މަހުދީގެ ބަދަލުގަ ނައްސާހު ކުޅެން މިނިކުތީ. މާޒިޔާގެ ގޯލްކީޕަރ ހުސެން ޝަރީފް އަނެއްކާސް ފަރުވާޔަށް މިއެދެނީ. މެޗުގެ 80 މިނިޓުގެ ކުޅުން ހަމަވެފަ މިހާރު މިވަނީ. 81 ވަނަ މިނިޓުގެ ކުޅުން ކުރިއަށް މިދަނީ. 2-2ކުން ދެ ޓީމް އެއްވަރުވަމުން މިދަނީ. ވަރަށް މި ގަޑި މީ ހަމަގައިމުވެސް މެޗެއްގެ އެންމެ ޕްރެޝާ ވާނެ ގަޑި. ހާއްސަކޮށް އެއްވަރުވަމުންދާ މެޗެއްގަ ވަރަށް ބޮޑަށް ހަމަގައިމުވެސް ކުޅުންތެރިންގެ މެދުގަ އެ ޕްރެޝާ އިހުސާސް ކުރެވިގެން ދާނެ ކަންނޭ. ކޮންކަހަލަ ކަމެއްބާ މި ގަޑީގަ ކުރެވޭނެ ކޯޗުންނަށް ކުޅުންތެރިން ހަމައަކަށް އެޅުވުމަށްޓަކާ؟ އާދެ، މިހާރު ހަމަ މި ފައިނަލެއްގަ މި ނަތީޖާ ނެރެން ހަމަ ކުޅެންޖެހޭ ވަގުތު ކަންނޭނގެ މީ. ނަމަވެސް، މި ދެ ޓީމުވެސް ހަމަ އެއްވަރުވެފަ މި ޑްރޯއަކަށް ދުވުމުގެ ސަބަބުން އެންމެ ބޮޑަށް ވިސްނާނީ މި 10 މިނެޓު ނޫނީ އިތުރު ވަގުތާ ލައިގެން އަނެއް 13، 14 ވަރަކަށް މިނެޓު ތެރޭގަ އެންމެ ބޮޑަށް ކޮންސީޑު ނުކޮށް މި މެޗު ބަލިނުވެ މި ފިކުރު ކަންނޭނގެ ކޯޗުން ގެންގުޅެނީ. ނަމަވެސް، އޭގެ މާނައަކީ އެޓޭކަށް ނުވިސްނާނެކޭ ނޫން، ހަމަ މި ޗާންސް ކްރިއޭޓް ކުރަން މަސައްކަތް ކުރާނެ. ނަމަވެސް މި ހުރިހާ ކުޅުންތެރިން އެޓޭކަށް އަރައިގެން މި ގޯލެއް ކާމިޔާބު ކުރުމުގެ އެ ވިސްނުން މާ ބޮޑަކަށް ނުގެންގުޅޭނެ ކަންނޭނގެ. މެޗު މެނޭޖު ކުރުމުގެ ވިސްނުން ކަންނޭނގެ ދެ ޓީމުން ވެސް ގެންގުޅޭނީ. ނަމަވެސް އެޓޭކުގަ ހަމަ މި ޗާންސަސް ކްރިއޭޓް ކުރަން މަސައްކަތް ކުރާނެ އަޅުގަނޑު ދަންނަވާނީ. އެތެރޭ މިފަހަރު ކުކު މާ ރަނގަޅަށް ބޯޅަ ކުރިއަށް ފޮނުވާލި އެގޮތުން އަނެއްކޮޅުން އިރުފާން ވަރަށް ބޮޑަށް ފައި ތަދުވާތީ އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އައިސަމް. ކުކު. ނައްސާހު. ނައްސާހު ކުރިއަށް ފޮނުވާލި ބޯޅަ މާ ބޮޑަށް ވެސް އީޒީކޮށް ކީޕަރާ ދިމާލަށް ނަގާ ދެވުނީ. މިއާއެކު ނިއުރޭޑިއަންޓްގެ ކެޕްޓަން އިރުފާން ފަރުވާޔަށް މިއެދެނީ. ހެމްސްޓްރިންގް އިންޖަރީއެއް ގޮތަށް ބޮޑަށް މި ބެލެވެމުން ދަނީ. ދެން އިރެއަށް މާ ބޮޑަށް ހިއެއްނުވޭ އަޅުގަނޑަށް މި މެޗު ކޮންޓިނިއު ކުރެވޭނެހެނެއް. މެކޯން ނިއުރޭޑިއަންޓްގެ ފަސްވަނަ ބަދަލަށް ޓީމުން ތައްޔާރު މިވަނީ. އަޙްމަދު އަބްދުﷲ ކުޅެން އަރާނީ. ރަޒާން. ކުރެ ޖައްސާލި ބޯޅަ ނާއިމް މިދުވަނީ. ޑޮރިއަލްޓަންގެ ވަރަށް ރަނގަޅު ޓަޗެއް. ހިސާބުން އަޙްމަދު އަބްދުﷲ ކުޅެން މިނިކުތީ އިރުފާންގެ ބަދަލުގަ. އަޙްމަދު އަބްދުﷲއަކީ ސެންޓްރަލް ޑިފެންސްގެ އަޅުގަނޑާ ކުޅުން ފެށި، ކެރިއަރު ފެށި ކުޅުންތެރިއެއް ނަމަވެސް މިހާ ފަހަކަށް އައިސް މިދިޔަ ސީޒަން އަދި މި ސީޒަންގަ ޑިފެންސިވް މިޑްފީލްޑަރެއްގެ ރޯލް ވަރަށް މޮޅަށް އަދާކުރަމުންދާތަން ފެންނަމުން މިދަނީ. ނަމަވެސް މިއަދު އަޙްމަދު އަބްދުﷲގެ ޒިންމާއަކީ ސެންޓްރަލް ޑިފެންސްގަ ހަރަކާތްތެރިވުން. އިލާން ކުރިއަށް ގޮމޭޒަށް ދޭން މަސައްކަތް ކުރި ސުވެން ބޯޅަ މި ނެގި. ވިލިޓީ. ސުވެން. ޑޮރިއަލްޓަންއަށް ކުޅެވޭތޯ މަސައްކަތް ކުރި ސަމޫހު ފަރުސް ބޯޅަ މި ހޯދި. ވިލިޓީ. ރަޒާން. ރަޒާން ބޯޅަ އެކު އެތެރެ މިވަނީ ރާއިފް. ރާއިފް ކާރީގަ މިފަހަރު ގޮމޭޒް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ގޮމޭޒް ކުރި ފައުލަށް ރީނދޫ ކާޑް ރެފްރީ މި ދެއްކި. ރާއިފްގެ ފަހަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކޮށްފަ މިވަނީ. ސިލްވާ. ބޯޅަ ކުރިމައްޗަށް ނަގާ ދިން ބޯޅަ ފާ ޕޯސްޓަށް ޑޮރިއަލްޓަން އަރަން ހުރެ މިފަހަރު ހުސެން ބޯޅަ ދޫކޮށްލި. ބޯޅަ ކުރިމަތިން ޖެހުމަކަށް ބޯޅަ ބޭރަށް މިދިޔަ. މެ ޑޮރިއަލްޓަންއާ އެއްކޮށް ބޯޅައަށް އަރަން އުޅުމުގެ ތެރޭގަ ނެމަންޏާޔަށް ކޮންމެސް ވަރަކަށް ހާނިކަވެފަ މިވަނީ. ފަހަތުން ހުސެން ބޯޅަ ކުރިއަށް ފޮނުވާ މިލަނީ. އާރު ނަމަވެސް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. އެންމެ ފަހަތުގަ އަޙްމަދު އަބްދުﷲ. ސިލްވާ. ސިލްވާއަށް. ބިލިޓީ ބޯޅައަށް އަރަން ހުރެ އޭގެ ކުރިން ނެމަންޏާ ބޯޅަ ވިން ކުރީ އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން. ފާރޫޤް. ގުޅުމުގެ ތެރޭ ނައްސާހް ބޯޅަ ކޮންޓްރޯލް ކުރުމާއެކު ރެފްރީ ކަށިގަނޑު ގޮއްވާ މިވަނީ އޭގެ ކުރިން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އޮފްސައިޑްގަ ހުރެ ބޯޅައަށް ހަރަކާތްތެރިވުމުން އޮފްސައިޑު މި ހިސާބުން ކުޅުން ފަށަން ރެފްރީ އިޝާރާތް މި ކުރީ. އައިސަމް. ނައްސާހް. ކާރީގަ ރަޒާން މިފަހަރު ޓެކުލް ކޮށްފަ އަނެއްކާވެސް ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. އައިސަމް ތިރިތިރި ނަގާދިން ކޮޅަށް މާއީ ރަނގަޅަށް ދިފާއު ނުކުރެވިގެން އަނެއްކާވެސް ކޯނަރަކަށް ބޭރަށް މިދިޔައީ. ގޯލް ކުރިމަތިން ފައިސަލް އަތުގަ ޖެހިފަ ވެއްޓުނު ބޯޅަ ޔާމިން ދިފާއު މިކުރީ. ދެވަނަ ފަހަރަށް އެ ބޯޅައަށް މަސައްކަތް ކުރުމުގެ ތެރެއިން ނައްސާހް ފައުލް ކޮށްފަ މިވަނީ. އެއްކޮށް އިލާން ކުޅުން ފަށަން ޑިލޭ ކުރުމާ އެއްކޮށް އިލާނަށް ރީނދޫ ކާޑެއް ރެފްރީ މި ދެއްކީ. އަޙްމަދު އަބްދުﷲ. ކޮޅުން ޔާމިން. ބޯޅަ ނާއިމް މިދުވަނީ، ނާއިމް ބޮލުން ޖައްސާލި ނަމަވެސް އައިޝަމް އެ ބޯޅަ ހޯދާ ކާރީގަ ހުރި ސިލްވާ ކާރިން އަރިއަކަށް ޖެހިލެވޭތޯ މަސައްކަތް މިކުރަނީ. ފަހަތަށް ޖައްސާ އެ ބޯޅަ މާބޮޑަށް ވެސް ދުރުން މިދިޔައީ ކޯނަރަކަށް ބޭރަށް. މެޗުގެ އެންމެ ފަހު ސިކުންތުކޮޅު މިހާރު މި 90 މިނިޓުގެ ކުޅުން ހަމަވެފަ މިވަނީ. އިތުރު ވަގުތުގެ 4 މިނިޓް ރެފްރީ މި ދެއްކީ. ދަ ސިލްވާ ކޯނަރ ނަގާދެނީ. ސިލްވާ ފޮނުވާލި ބޯޅަ. ޑޮރިއަލްޓަން މާފްކުރާތި ފޮނުވާލި ބޯޅަ ކީޕާ ހުސެން ޝަރީފް ލައިން މަތީގަ ހުރެ ވަރަށް މުހިއްމު ސޭވެއް. ވަރަށް މޮޅު ސޭވެއް ޑޮރިއަލްޓަންގެ ހަމަލާއަށް ހުސެން ޝަރީފް އިތުރު ވަގުތުގަ ހުރަސް މިއެޅީ. ކުޅުންތެރިންތައް ތެރެއިން އައި ބޯޅަ ރަނގަޅަކަށް ވެސް ފެންނާނެ. އަނެއްކާވެސް ކޯނަރ ސިލްވާ ނަގާދެނީ. ފަހަރު ސަމޫހު ބޯޅަ ވިން ކުރި. ނައްސާހު ދެވަނަ ފަހަރަށް ބޯޅަ މަސައްކަތް މިކުރަނީ. ސުވެން. ނާއިމް. ނާއިމް ކާރީގަ މިފަހަރު ނައްސާހު ފައުލް ކޮށްފަ މިވަނީ. އެއްކޮށް ނައްސާހު ރީނދޫ ކާޑު އަނެއްކާވެސް މި ދެއްކީ. ސިލްވާ ބޯޅަ ފޮނުވާލަން ތައްޔާރު މިވަނީ ރަނގަޅު ހިސާބަކުން. ނިއު ރޭޑިއަންޓަށް މެޗްގެ އިތުރު ވަގުތުގެ ތެރޭގަ ޖެހުން ލިބިގެން މިދިޔައީ. ޑަ ސިލްވާ ބޯޅަ ފަހަތުގަ ރެފްރީ ކަށިގަނޑަށް މަޑުކޮށްލާ މިހުރީ. ސިލްވާ ސީދާ ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރި. ހުސެން ޝަރީފް ބޯޅަ ދިފާއު މިކުރީ. ފާރުސް ކޯނަރަކަށް ބޯޅަ ބޭރުވުމުގެ ކުރިން ނިކޮލާ އެއްލުން ބޭރު މިކޮލި ކުޅުން ފަށައިގެން. ނިއު ރޭޑިއަންޓު ސިލްވާ ގޯލް ކުރިމައްޗަށް ނަގާދިން ބޯޅަ މިފަހަރު ހުސެން ޝަރީފް ވިން މިކުރީ. ސަމޫހު މަޑުމަޑުން ބޯޅަ ހިފައިގެން ކުރިއަށް މި ޖެހިލަނީ. ޝިފާޒް އެއްފަހަރުން ގޯލް ކުރިމައްޗަށް ހިއްލާލަން މަސައްކަތް ކުރި ބޯޅައަށް އަރާނެ އިތުރު ކުޅުންތެރިން މާޒިޔާ ގެނެ. ކީޕަރ ފައިސަލް ހަމަ ޖެހިލާ ބޯޅަ ނަގާ ކުޅުން މެކާރިން ސުވެންނަށް. ގޮމޭޒް. ގޮމޭޒް ކުރިމައްޗަށް މިފަހަރު ވެސް ރަޒާން ބޯޅަ ހުއްޓުވި. ކޯނަރަކަށް މިފަހަރު ބޭރަށް ގޮއްސަ މިވަނީ. މިފަހަރު ނިކޮލާ ކޯނަރު ނަގާދޭން މިދަނީ. މެޗުގެ އިތުރު ވަގުތުގެ އެންމެ ފަހު ވަގުތުކޮޅު. ނިކޮލާ. ފަހަރުވެސް ތިރިތިރިން އައި ބޯޅަ. ދެވަނަ ފަހަރަށް ނިކޮލާ ނަގާ ގޯލް ކުރިމައްޗަށް ހިއްލާލި. އިލާން ކުރިއަށް ފޮނުވާލިތޯ މަސައްކަތް ކުރި، މާ ރަނގަޅަށް ފޮނުވާލެވޭ ގޮތެއް ނުވެ ކުޅުންތެރިންތައް ތެރެއިން ބްލޮކް ވެގެން ދިޔައީ. އަދި މިއާއެކު މެޗު ވެސް ނިމިގެން މިދިޔައީ. އަނެއްކާ ވެސް ނިއު ރޭޑިއަންޓާ މާޒިޔާގެ ކުރިމަތިލުން އެއްވަރުވެގެން ޖެހިޖެހިގެން ފަސް މެޗު މި ދެ ޓީމުގެ އެއްވަރުވެގެން ނިމިގެން މިދިޔައީ 90 މިނިޓުގެ ތެރޭގަ. އަނެއްކާ ވެސް ވަކިކޮޅަކަށް ބުރަވޭކަށް ނެތް. މިދިޔަ ސީޒަންގަ ދެ މެޗެއް، އެންމެ ފަހުން ކުޅުނު ދެ މެޗު އެއްވަރުވެގެން ދިޔަ. މި ސީޒަންގަ މި ތިންވަނަ މެޗު ގޮތަށް ދެ ޓީމުގެ މެދުގަ ފަރަގު ވަރަށް ކުޑައޭ ދަންނަވަން ޖެހޭނީ. ދާދި ހަމަހަމަ މެޗެއް. ފަރަ ކިހިނެއްބާ ފާހަގަ ކުރާނީ މެޗު ޖުމްލަކޮށް ބަލާލާއިރު؟ އާދެ، ހަމަ މި ފުދޭވަރަކަށް ކޮމްޕެޓިޓިވްކޮށް ހަމަ ވަކި މި ޓީމެއް ޑޮމިނޭޓް ކުރެވުނު ތަނެއް އަޅުގަނޑަކަށް ފެނިގެނެއް ނުދިޔަ. މި ގޭމުގެ އެކި ފޭސްތަކުގަ ހަމަ ނިއު ރޭޑިއަންޓް ވެސް މާޒިޔާ ވެސް ކޮންމެސް ވަރަކަށް ބޯޅަ ޕޮޒެސް ކޮށްގެން މި ކޮންޓްރޯލް ކުރިތަން ފެނިގެން ދިޔަ. ނަމަވެސް މުޅި މެޗަށް ބަލާ ކަމުގަ ވެއްޖިޔާމު މާބޮޑަކަށް އެއްވެސް ޓީމެއް މި މެޗު އެކީ ޑޮމިނޭޓް ކުރިތަނެއް ފެނިގެނެއް ނުދޭ. ދެން މީގަ މި މެޗު ނިމެން ދިޔަ ގަޑީގަ ޑްރޯ ވެފަ ވެސް ވުމާ އެކީގަ ވަރަށް ބޮޑަށް މި މެޗު މެނޭޖު ކޮށްލަން ކަންނޭނގެ ދެ ޓީމުގެ ވެސް މި ޓާގެޓަކަށް ވީ. މި ކޮންމެ ގޮތެއްވެސް ގޯލެއް ކޮންސީޑް ނުކޮށް މި ބަލި ނުވެ މި ފަހު ވަގުތު މެޗުގަ މި ވީހާވެސް ގިނައިރު ތިބުން ކަންނޭނގެ ޓާގެޓަކަށް ވީ. އެގޮތަށް ހަމަ މެޗު ނިމިގެން ވެސް މިދިޔައީ. ދެން ހަމަ މިގަޑީގަ އިންނާނީ ހަމަ މި އެންމެ ކޮމްޕޯސް ހަމަޖެހިގެން ބޯޅަ ނިންމާލާ ކުޅުންތެރިޔާ ކަންނޭނގެ ޕެނަލްޓީގަ ދެން. ފަރަ ކުޅުންތެރިން ބަލާއިރު އަޅުމެން ފުރަތަމަ ހާފްގަ އިލާން ވަރަށް ބޮޑަށް ފާހަގަކުރި. އެހެންނަމަވެސް އިލާން ސައިޑަކަށް ނެރުނު ހިސާބުން ވަރަށް ބޮޑަށް ހަމަ މެޗުން ގެއްލިގެން ދިޔަތަން ކަންނޭނގެ ފެނިގެން މިދިޔައީ. އާދެ، ހަމަ އިލާންގެ ނެޗުރަލް ޕޮޒިޝަނުން ނެގުމާއެކީގަ ތަންކޮޅެއް އުނދަގޫތަކެއް ހުރިކަންނޭނގެ އިލާންއަށް އެޓޭކިން ވައިސްގަ މި ޕޮޒިޝަންތަކަށް މޫވް ކުރުމާ ނޫނީ މި ވިންގައެއް ގޮތުގަ ކުޅުމަށް ތަންކޮޅެއް އުނދަގޫވެގެން ދިޔަތަން ފެނިގެން ދިޔައީ. ދެން މީގަ މި ކޮންމެ ގޮތެއްވިޔަސް ތަންކޮޅެއް ބޮޑަށް އޭރިއަލް މި ބޮކްސް ތެރެއަށް ވަރުގަދަ ކުރުމުގެ ނިޔަތުގަ ކަންނޭނގެ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. އަނެއް ކުކޫ ފޮރިން ފޯވަޑު އަރުވާފަ އަދި އިލާންވެސް ބޮކްސް ތެރެއަށް ލުމުގެ ސަބަބުން މާޒިޔާގެ އެ ވިންގު މަދުވެގެން ދިޔަތަން ފެނުނީ. ދެން ފުދޭވަރަކަށް ބޮޑަށް ވައިޑުކޮށްގެން އަނެއް ކުޅެ މި ފޭދޫ އިއްބެމެން ހަމަ ވައިޑުން ބޯޅަތައް ނަގައިން ކުޅެމުން ދިޔަތަން ފެނުނީ. ނަމަވެސް މި ނެގި ހުރަސްތައް މާބޮޑަކަށް މި އެޓޭކިން ތްރެޓެއް ގޮތުގަ ބޯޅައެއް މި މާބޮޑު ނުރައްކާތަކެއް ނިއުރޭޑިއަންޓުގެ ޑިފެންސް ލައިނަށް ކުރިތަނެއް ފެނިގެނެއް އަޅުގަނޑަކަށް ނުދޭ. މި އެންމެ ބޮޑަށް އެ ޗޭންޖު ވޯކް ކުރި ތަނެއް ފެނިގެނެއް ނުދިޔަ. އާދެ، އިތުރު ވަގުތުގެ ދެ ހާފްގެ ކުޅުން ކުރިއަށް ދެން އޮންނާނީ. 120 މިނިޓު ކުޅުމަށް ފަހު ނަތީޖާ ވަކިކޮޅަކަށް ބުރަ ނުވެއްޖެ ނަމަ ދެން ޕެނަލްޓީއަށް ދާނީ. ދެ ޓީމުގެ ކޯޗުން ވެސް ޓީމު އިރުޝާދު ދެމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާލާ. ދެން ކުރެވޭނީ ކޮން ކަމެއްތޯ ގައިމުވެސް މީ. ކުރެވޭނެ ކަމަކީ. ދެން މާފްކުރައްވާތި، ކުރިއަށް ދެން މިއޮތީ ޕެނަލްޓީ ޝޫޓްއައުޓް. އެންމެ ފަހުން މި ދެ ޓީމްގެ ޕެނަލްޓީ ޝޫޓްއައުޓް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ޗެރިޓީ ޝީލްޑް މެޗުގަ. މި ފަހަރުގެ ސީޒަން ހުޅުވި މެޗުގަ އެ މެޗު 3-3ކުން އެއްވަރުވި، މި މެޗު 2-2ކުން އެއްވަރުވި. މި ފަހަރުވެސް ޕެނަލްޓީގަ ކުރި ހޯދާ ޓީމެއް ކަނޑައެޅިގެން ދާނީ. ފުރަތަމަ ޕެނަލްޓީ ނިއު ރޭޑިއަންޓު ޓީމްގެ ބިދޭސީ ކުޅުންތެރިޔާ ލުއީ ގޮމޭޒް ޑަ ސިލްވާ ކުރިއަށް ފޮނުވާލަން ތައްޔާރު މިވަނީ. ސިލްވާ. ކީޕަރު އަތުގަ ޖެހިލާ ގޯލްގެ ތެރެއަށް. ހުސެން ރަނގަޅު ފަޅިއަށް ޑައިވް ކުރި ނަމަވެސް ބޯޅަ ދިފާއު ކުރެވޭ ގޮތެއް ނުވި. ނިއު ރޭޑިއަންޓްގެ ފުރަތަމަ ޕެނަލްޓީ ކާމިޔާބު މިކުރީ. މާޒިޔާގެ ފުރަތަމަ ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަން ޓީމްގެ ޒުވާން ފޯވާޑް މުހައްމަދު އިލާން އިމްރާން. އިލާން. މަޑުކޮށްލާފަ، ބަލާލާފަ، ރަނގަޅު ދިމާލަށް ފޮނުވާ މިލީ. އިލާންގެ ވަރަށް ފުރިހަމަ ނިންމާލުމެއް. ނިއު ރޭޑިއަންޓްގެ ދެވަނަ ޕެނަލްޓީ. ޓީމްގެ ބިދޭސީ ފޯވާޑް ޑޯރިއަލްޓަން ގޮމޭޒް ނަސިމެންތޯ. ޑޯރިއަލްޓަން މަޑުކޮށްލާފަ. ތިރިތިރިން މިފަހަރު ދުރު ބޭރަށް މިދިޔައީ. އެންމެ އިތުބާރު އެއް ކުޅުންތެރިޔާ ފޮނުވާލި ޕެނަލްޓީ ގޯލާ ސީދާ ނުވެ ބޭރަށް. އެއްކޮށް އެޑްވާންޓޭޖް މާޒިޔާއަށް. މާޒިޔާގެ ދެވަނަ ޕެނަލްޓީ އައިސަމް ފޮނުވާލާނީ. އިބްރާހިމް އައިސަމް. ފޮނުވާލި މަތީ ކަނުގަ ބައިންދާލި. ވަރަށް ރީތި ޕެނަލްޓީއެއް. ކީޕަރަށް ކުރެވޭނެ މާ ބޮޑު ކަމެއް ނެތް. ނިއު ރޭޑިއަންޓްގެ ތިންވަނަ ޕެނަލްޓީ. އަޙްމަދު އަބްދުﷲ. އަޙްމަދު. އާލާ ވަރަށް ފުރިހަމަ ޕެނަލްޓީއެއް. ކީޕަރު ނުބައި ފަޅިއަށް ފޮނުވާލާ ތިރިތިރިން ގޯލްގެ ތެރެއަށް ވައްދާ މިލި. އެއްކޮށް ނަތީޖާ ހަމަހަމަވެގެން މިދިޔައީ އަނެއްކާވެސް. ނަމަވެސް މި ޕެނަލްޓީ ވައްދާގެ އެޑްވާންޓޭޖް އަދިވެސް މާޒިޔާ މިއޮތީ. މާޒިޔާގެ ތިންވަނަ ޕެނަލްޓީ. ހައިޝަމް ހަސަން. ހައިޝަމް. ޝަމް މެދުތެރެ ފީދާ ފޮނުވާލައިގެން ހައިޝަމް ވެސް ޕެނަލްޓީ ކާމިޔާބު މިކުރީ. ކީޕަރު މޫވް ކުރާނެ ކަމަށް ބަލާފަ ހައިޝަމް މެދަށް ފޮނުވާލީ ވަރަށް ކާމިޔާބު. ނިއު ރޭޑިއަންޓްގެ ހަތަރުވަނަ ޕެނަލްޓީ. މޫސާ ޔާމީން. ޔާމީން. ފޮނުވާލި ޕެނަލްޓީ ވެސް ބޭރަށް މިދިޔައީ. އަދި މިއާއެކު މާޒިޔާ ފުރަތަމަ ފަހަރަށް ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުމަށްޓަކާ ޕެނަލްޓީ ވައްދާލަން މިޖެހެނީ ކުކު. ބާކީ ދެ ޕެނަލްޓީ މާޒިޔާއަށް އެބައިން. އެތަނުން އެއް ޕެނަލްޓީ ވައްދާގެން މާޒިޔާއަށް ޗެމްޕިއަންކަން ލިބޭނެ. މާޒިޔާގެ ހަތަރުވަނަ ޕެނަލްޓީ މީ. ބެންޖަމިން ތޯމަސް ކުކު. ފަހަރު ގޯލްގެ ތެރެއަށް ފޮނުވާލައިގެން މާޒިޔާގެ ހަތަރުވަނަ ޕެނަލްޓީއާއެކު ޕެނަލްޓީ ޝޫޓްއައުޓްގަ އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް ބަލިކޮށް މާޒިޔާ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ފުރަތަމަ ފަހަރަށް މި ހޯދީ. ވަރަށް ފުރިހަމަ ޕެނަލްޓީތަކެއް، ތިން ޕެނަލްޓީ މަތީ ކަނުގަ ބައިންދާލިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ކުކު ފަހު ޕެނަލްޓީ ވެސް ހަމަ އެގޮތަށް މަތީ ކަނަށް ފޮނުވާލައިގެން ޕެނަލްޓީގަ މިފަހަރު ވެސް މާޒިޔާ ނިއު ރޭޑިއަންޓްގެ މައްޗަށް ކުރި މި ހޯދީ. މާޒިޔާ ޓީމުގެ ތާރީހުގަ ނުހޯދި އެއް ތަށި ކަޕް ވިނާސް ކަޕް ޓީމު މި މުބާރާތުގަ ކުޅުމުގެ ފުރުސަތު ލިބުނީ އެންމެ ފަހަރަކު. އެއަށްފަހު އަނެއްކާވެސް 18 އަހަރުގެ މެދުކެނޑުމަށްފަހު މި މުބާރާތް ބޭއްވިގެން މިދިޔައީ. ފުރަތަމަ ފަހަރަށް މާޒިޔާ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. މާޒިޔާގެ ޒުވާން ވަރަށް ބޮޑަށް ބަދަލުވެފައި ޓީމެކޭ ދަންނަވަން ޖެހޭނީ މިފަހަރުގެ ސީޒަނާ ކުރިމަތިލީ. އެހެން ނަމަވެސް ސީޒަން ފަށައިގެން ވަރަށް ރަނގަޅަށް މާޒިޔާ ކުޅެމުންދާތަން ފެންނަމުން މިދަނީ. މާޒިޔާ ކުރިމަތިލީ ދެ ތަށި، ދެ ތަށި ވެސް ނަގާ މިވަނީ. ދެ ތަށި ވެސް ނިއު ރޭޑިއަންޓް ޕެނަލްޓީގަ ބަލިކޮށްގެން ކާމިޔާބު މި ކުރީ. ވަރަށް ބޮޑަށް މަރުހަބާ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. ވަރަށް ގިނަ ބަޔަކު ފާހަގަކުރާނެ މާޒިޔާގެ މި ކާމިޔާބީ އަދި މި ތާރީހީ ކާމިޔާބީގެ ގޮތުގަ ހަމަ މާޒިޔާ ލިބިގެންދާ ތާރީހީ ތައްޓެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ. އާދެ، ހަމަ މި މާޒިޔާގެ ސްކޮޑު މި ސީޒަނާ ކުރިމަތިލިއިރު މި ތަންކޮޅެއް ބޮޑު ޗެލެންޖްތަކެއް އައިކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ސަބަބަކީ ނިއު ރޭޑިއަންޓު ފަދަ ޓީމުތައް އަނބުރާ މި ފަސްޓް ޑިވިޝަނަށް އައުމަށްފަހު ވަރަށް ރަނގަޅު ސްކޮޑެއް ބިނާކޮށް ހަމަ މި ޗެލެންޖިން ޓީމެއް ހަދާފަ އޮތްތަން ފެނިގެން މިދަނީ. ނަމަވެސް މާޒިޔާގެ ޔަންގު ސްކޮޑުގެ ފަރާތުން ހަމަ ވަރަށް ރަނގަޅު މި ރިއެކްޝަނެއް ފެނިގެން މިދަނީ. އެމީހުންނަކީ ވަކި ޕްލޭޔަރުންތަކެއް ދަނޑުމަތީ ތިބެގެން ނަތީޖާ ނެރޭނެ ބައެއް ނޫންކަން ހަމަ މި ކޮންމެ ބައެއްވެސް ދަނޑުމަތީ ތިބެ މި ޓީމެއް ގޮތަށް ނުކުމެ ހަމަ އެންމެ ވަރުގަދަ މި ރާއްޖޭގެ ހިސްޓްރީގެ ޖަޔަންޓު ހަމަ މި ނިއު ރޭޑިއަންޓު ފަދަ ޓީމުތަކާ ކޮމްޕީޓް ކުރެވޭ ލެވެލްގެ ޓީމެއްކަން ސާބިތު ކޮށްދެމުން މިދަނީ. ހަމަ މިއަދުވެސް ފެނިގެން އެދިޔައީ ހަމަ ޒުވާން ޓީމެއް މި ޕެނަލްޓީ ޝޫޓްއައުޓް ވަރަށް ޕްރެޝަރު ގަޑިއެއްގަ ވަރަށް ކާމް ހަމަ ކޮމްޕޯސް ކޮށް ނިންމާލި ތަން. އަނެއް މި ހަމަ ކޮންމެ ކުޅުންތެރިއެއް ވެސް އައިސަމްގެ ޕެނަލްޓީ، އިލާންގެ ޕެނަލްޓީއަށް ބަލާލި ކަމުގަ ވީ ނަމަވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ޕެނަލްޓީތަކެއް ފެނިގެން މިދިޔައީ. ދެން ޕެނަލްޓީއެއް ހަމަ ރިމާ ހަމަ އަބަދުވެސް އަޅުގަނޑުމެން ދައްކަނީ މި ހަމަ ހަމަޖެހިގެން މިކަން މޮޅަށް ނިންމާލާ ޓީމު މި ކުރިއަށް ދަނީ. ދެން މި 50-50 ޗާންސެކޭ ހަމަ ބައެއް މީހުން އިއްތިފާގުވޭ. ނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ މީވެސް ހަމަ ހުނަރެކޭ، މީވެސް ހަމަ ތައްޔާރުވާން ޖެހޭ ކަމެކޭ. މި ގަނޑީގަ ހަމަ މި ޕްރެޝަރ ހެންޑަލް ކުރަން އެނގޭ ޓީމެއް މި ކާމިޔާބު ކުރާނެ. ވަރަށް ނިއު ރޭޑިއަންޓަށް ބަލާލާއިރު، ނިއު ރޭޑިއަންޓުން ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ކަންނޭނގެ މި ވަގުތު މި ޕެނަލްޓީ ޝޫޓްއައުޓް، ތިން ޕެނަލްޓީ ޝޫޓްއައުޓެއްގަ މާޒިޔާ އަތުން ހަމަ ބަލިވެގެން ދިޔަ ތަން ފެނިގެން މިދިޔައީ. ނިއު ރޭޑިއަންޓަށް ވެސް ކޮންމެސް ކަމެއް ތަފާތުކޮށް ކުރަން ޖެހިފައި ހާލަތެއް ކަންނޭނގެ މި. އާދެ، ހަމަ ނިއު ރޭޑިއަންޓުގެ ވަރަށް އިތުބާރު ހަމަ މި ވަގުތުވެސް ހަމަ މި މުބާރާތު ކުޅުނު އެންމެ މޮޅު ފޯވަޑު އަތުން ކަންނޭނގެ ޕެނަލްޓީ މިސްވެގެން މި ދިޔައީ. ދެން މީގަ ހަމަ ޔާމިން، ޔާމްބެއަކީ ހަމަ އެކްސްޕީރިއަންސް ޕްލޭޔަރެއް. ދެން މި ހަމަ ޕެނަލްޓީ މިސްވުމަކީ ހަމަ ވެދާނެ ކަމެއް. ނަމަވެސް މި ކޮންމެސް ވަރަކަށް އެބަ ޖެހޭ ކަންނޭނގެ ކަންތައްތަކެއް ބަދަލުވާން. މި އެންމެ ފަހުން ޗެރިޓީ ޝީލްޑުގެ ހަމަ ޕެނަލްޓީ ޝޫޓްއައުޓުގަ މާޒިޔާ އަތުން ހަމަ އަނެއް މި ކާމިޔާބު ނުވެ ދިޔަ ތަން ފެނިގެން މި ދިޔައީ. އޭގެ ފަހުން މިދިޔަ ސީޒަނުގެ ޕްރެޒިޑެންޓްސް ކަޕްގެ ސެމީފައިނަލްގަ ހަމަ އެކަހަލަ ގޮތަށް. އެހެންވީމަ ހަމަ މި ވަރަށް ކޮމްޕިޓޭޓިވްކޮށް މެޗުތައް ނިމިގެން މިދަނީ. ހަމަ ފަސްވަނަ އެއްވަރު ކަންނޭނގެ އަޅުގަނޑު ހަނދާން ވަނީ މި ޖެހިޖެހިގެން މިވީ މި ދެ ޓީމުގެ ކުރިމަތިލުން. އެހެންވީމަ މި އަނެއް ޕެނަލްޓީ މި ޑިސައިޑް ވަނީ. ދެން މީގަ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ރަނގަޅު ކުރަން ޖެހޭ ކަންނޭނގެ ހަމަ ނިއު ރޭޑިއަންޓުގެ ފަރާތުން މި ޕްރެޝަރ ހެންޑަލް ކުރުމާ އަނެއް ސްކޮޑަށް ބަލާލި ކަމުގަ ވެއްޖެ ހަމަ ތަޖުރިބާކާރު ކުޅުންތެރިން މި ތިބީ. މި ހަމަ އަދި މި ނަތީޖާ ނޭނބުރިގެން ކަންނޭނގެ މި އުޅެނީ އެމީހުންގެ ފޭވަރއެއް ނައިސްގެން. މާޒިޔާގެ މި ޒުވާން ޓީމަށް ކިހާ ބޮޑު އިތުބާރެއް މިއާއެކު ލިބިގެން ދާނެ ބާ ކުރިއަށް މި ބޮޑު ލީގު ސީޒަންއާ ކުރިމަތިލާއިރު؟ އާދެ، ހަމަ އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލުކުރަނީ މި ފުޓުބޯޅަ ތެރޭގަ ހަމަ މި މާޒިޔާ މި ފުޓުބޯޅައިން ހަމަ ފަސްޓް ޑިވިޝަނަށް އެރުމަށްފަހު ހަމަ މި މަޑުމަޑުން ކަންތައްތައް ބައިވަރު ރަނގަޅު ކުރަމުން ގޮސް ހޯދަމުން މިދިޔަ ކާމިޔާބީތަކުގަ މި އެންމެ ރަނގަޅަށް މި މެނޭޖް ކުރާ އެއް ޓީމު ގޮތުގަ ފެނިގެން މިދަނީ. ދެން މި ޒުވާން ޓީމު މި މާޒިޔާގަ މިތިބި ހަމަ ޒުވާން ލޫތުމެން ފަދަ ކުޅުންތެރިން، އިލާންމެން ފަދަ ކުޅުންތެރިން ހަމަ މި ރާއްޖޭގެ ފުޓުބޯޅަޔަށް ވަރަށް ބޮޑު ހިދުމަތްތަކެއް ކުރެވޭ ލެވެލްގެ ކުޅުންތެރިންނޭ އަޅުގަނޑު ދަންނަވާނެ. ކުރިމަގުގަ ވަރަށް އުޖާލާކޮށް ފެނިގެން މިދަނީ. ދެން ޓީމެއް ގޮތަށް ހަމަ މާޒިޔާ މި މޮޅުވާތަން ފެނިގެން މިދަނީ. ފުދޭވަރަކަށް ހަމަ ޓީމެއް ގޮތަށް މޮޅު ކުޅުމެއް ދައްކައިގެން ހަމަ އެންމެ ވަރުގަދަ ޓީމުތަކާ ކޮމްޕީޓު ކުރާތަން ފެނިގެން މިދަނީ. ދެން ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ އަޅުގަނޑު ދަންނަވަން. އަދި ކުރިއަށް މިއޮތީ މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު. އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ދިނުމުގެ ކުރިން އަޅުމެން މެޗުގެ ހައިލައިޓްސް ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ސެކްރެޓަރީ އަޙްމަދު ޒަރީރް. ކަޕް ވިނާސް ކަޕްގެ ފައިނަލް މެޗްގެ މެޗް އޮފިޝަލްކަން ކުރެއްވި އޮފިޝަލުންނަށް އެފްއޭއެމްއިން ދޭ މެޑަލް ދެއްވާނީ އެފްއޭއެމްގެ ސީނިއާ ވައިސް ޕްރެޒިޑެންޓް އަލީ އިބްރާހިމް. ކަޕް ވިނާސް ކަޕްގެ ފައިނަލް މެޗްގައި މެޗް އޮފިޝަލްކަން ކުރެއްވި އޮފިޝަލުންނަށް އެފްއޭއެމްއިން ދޭ މެޑަލް. ރެފްރީ އާދަމް ފަޒީލް. އެސިސްޓެންޓް ރެފްރީ ޢަބްދުﷲ ޝާތިރް. އެސިސްޓެންޓް ރެފްރީ ރައީފް ރައޫފް. ބަދަލު ރެފްރީ ޒަހީރް ހުސެއިން. މެޗް ކޮމިޝަނަރ ޢަބްދުލް ޙަމީދު ޢަބްދުލް ޣަފޫރު. ރެފްރީ އެސެސަރ މުޙައްމަދު އަނީލް ޢަބްދުލް ލަތީފް. ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔާއަށް އިނާމް ދެއްވާނީ މި މެޗްގެ ޝަރަފްވެރި މެހްމާން ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް މުޙައްމަދު ޠޮލާލް. ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔާއަށް ހޮވިފައި ވަނީ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރިކްރިއޭޝަން، ޖާޒީ ނަމްބަރ 1، ހުސެން ޝަރީފް. މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް އިނާމް ދެއްވާނީ މި މެޗްގެ ޝަރަފްވެރި މެހްމާން ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް މުޙައްމަދު ޠޮލާލް. މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ހޮވިފައި ވަނީ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރިކްރިއޭޝަން، ޖާޒީ ނަމްބަރ 10، އަޙްމަދު އައިހަމް. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް އެފްއޭއެމްއިން ދޭ މެޑަލް ދެއްވާނީ އެފްއޭއެމްގެ ސީނިއާ ވައިސް ޕްރެޒިޑެންޓް އަލީ އިބްރާހިމް. ރަނަރަޕް ޓީމް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް އެފްއޭއެމް އިން ދޭ ޓްރޮފީއާ މެޑަލް ދެއްވާނީ މި މެޗްގެ ޝަރަފްވެރި މެހްމާން، ކޮމިޝަނަރ އޮފް ސްޕޯޓްސް މުޙައްމަދު ޠަލާލް. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް، މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. ކަޕް ވިނަރސް ކަޕް 2026ގެ ޗެމްޕިއަން ޓީމް،